ยามดึก ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากทางเจริญ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ซึ่งเป็นสถานีต้นทางตี้รับสัญญาณจากผู้จัดรายการนำไปออกอากาศส่งไปยังบ้านจองศรัทธาญาติโยมตังหลาย ในระบบเครือข่ายตี้ใจ๊เครือข่ายว่าเครือข่ายสายบุญของคลื่นสีขาวเพื่อชาวประชา ซึ่งท่านอาจารย์พระครูอภิวัฒนวิกรม และครูบาอาจารย์หลวงปู่ หลวงป้อเนาะ หลายรูปหลายองค์ได้ร่วมกั๋นก่อตั้งเครือข่าย ก่อตั้งกลุ่มขึ้นมา ซึ่งแรกเริ่มเดิมทีก็มีอยู่บ่กี่สถานี แต่ ณ ปัจจุบันนี้หลังจากตี้ดำเนินก๋านมาร่วม 20 กว่าปี๋แล้ว ศรัทธาญาติโยม ได้มีสถานีวิทยุในเครือข่ายเพิ่มขึ้น ทราบว่าปัจจุบันนี้ร่วม 30 สถานีในพื้นที่ภาคเหนือของเฮา จังหวัดเจียงใหม่ ลำปูน แม่ฮ่องสอน จังหวัดลำปาง จังหวัดลำพูน จังหวัดเจียงฮาย จังหวัดแป้ จังหวัดน่าน จังหวัดพะเยาเนาะ ก็ถือว่าเป๋นเครือข่ายสายบุญตี้ใหญ่เครือข่ายนึ่งตี้ได้ออกอากาศรายการธรรมะอย่างต่อเนื่องทุกๆ วันเป๋นเวลาร่วม 20 ปี๋แล้ว ศรัทธาญาติโยมตังหลาย อาตมาภาพได้มีโอกาสเข้ามาร่วมเป๋นทีมในก๋านจัดรายการในกิจกรรมของครูบาอาจารย์คลื่นสีขาวมาเป๋นเวลาร่วม 6 ปี๋แล้วเนาะ ก็ได้ซึมซับก๋านทำงานของครูบาอาจารย์ ซึ่งมีแต่พระสงฆ์องค์สังฆเจ้าตี้มีความเสียสละ มีความเป๋นน้ำหนึ่งใจ๋เดียวกลมเกลียวกั๋น ทำกิจกรรมร่วมกั๋นในฐานะพระสงฆ์นักเผยแผ่พระพุทธศาสนา หนึ่งในนั้นตี้เป๋นตี้ปรึกษาใหญ่ของกลุ่มเครือข่ายคลื่นสีขาวก็คือหลวงปู่ พระครูปฏิภาณธรรมทิน หลวงปู่ใหญ่วัดจอมผ่อ ตุ๊ลุงดอยตี้หลายคนรู้จัก อาตมาภาพจะถนัดในก๋านจะเรียกว่าหลวงปู่ เพราะว่าอายุรุ่นราวคราวปู่แล้วเนาะ แล้วก็เป๋นพระสงฆ์องค์สังฆเจ้าตี้มีความมั่นคงในก๋านเผยแผ่ มั่นคงในพระพุทธศาสนา ได้บวชมาตั้งแต่เล็กแต่น้อยแล้ว ศรัทธาญาติโยม ได้มีความมั่นคง ได้ถวายอกต่อพระพุทธศาสนา ต่อพระสัมมาสัมพุทธเจ้า อุรัง ทัตตวา ได้ปฏิบัติดีปฏิบัติชอบ ได้นำพระลูกพระหลานนะ จัดทีมมาจัดรายการ ร่วมกับคลื่นสีขาว ซึ่งมีท่านอาจารย์พระครูอภิวัฒนวิกรม เป๋น ผอ. รองท่านพระครูอภิวัฒน์ก็ถือว่าเป๋นพระลูกพระหลานหลวงปู่ มีหยังก็เอาหลวงปู่เนี่ยเป๋นหลักในก๋านหื้อคำปรึกษาคำแนะนำ แล้วก็มีหลวงป้อเจ้าคณะอำเภอฝาง หลวงพ่อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ หลวงป้อก็เป๋นพระสงฆ์นักพัฒนา ท่านมีสถานีวิทยุของท่านเอง เป๋นวิทยุ สถานีวิทยุคณะสงฆ์อำเภอฝาง ในก๋านเผยแผ่พระพุทธศาสนาเช่นเดียวกั๋น ซึ่งปัจจุบันนี้ได้ก่อตั้งนะ ได้ตั้งสถานีใหม่นะศรัทธา ความจริงก็สถานีอยู่ตี้เก่า เพียงแต่ว่าเปลี่ยนคลื่น เปลี่ยนสัญญาณ เปลี่ยนอุปกรณ์ทั้งหมดเนาะ ตึงเสา ตึงอุปกรณ์ในก๋านออกอากาศเปลี่ยนใหม่หมดเลยศรัทธา มีค่าใช้จ่ายสูงมากนะ ตี้อาตมาทำกับท่านอาจารย์ตี้วัดบรรพตนี้ ขนาดตี้เป๋นเสาตี้เฮาได้รับก๋านบริจาคจากวัดหนองก๋าย จากวัดฝายหิน จากท่านอาจารย์พระครูอภิวัฒนวิกรม ผ่านมาเป๋นขั้นเป๋นตอน เอามาติดตั้งตี้นี่ก็ยังมีค่าใช้จ่ายเกือบจะ 300,000 เฉพาะส่วนของสถานีเนาะ ส่วนของเครื่องส่งของอะหยังต่างๆ นี่ยังบ่กล่าวเถิง บ่อู้เถิงสำนักงานตี้ก่ำลังทำ นี่ก็ใจ๊ทุน ต๋อนนี้ใจ๊ปัจจัย ถือว่าทุนส่วนตั๋วกับศรัทธาญาติโยมตี้ฮอมมาส่วนนึ่ง ได้เอามาสร้างมาแป๋งซื้อวัสดุอุปกรณ์ ศาลาก็เยียะกั๋นเองศรัทธา เยียะกั๋นเอง บางวันก็กั๋นเองคนเดียวก็มีเนาะ ก็สู้ไปทำไปเพื่อพระพุทธศาสนา เพื่อเป๋นตี้ทำงานเผยแผ่พระพุทธศาสนา ในนามคลื่นสีขาวของลำปางของเฮาตี้วัดบรรพตสถิตแห่งนี้ เข้าใจ๋หลวงป้อเนาะ ตี้เปิ้นทำสถานีมีค่าใจ๊จ่ายสูงนะ จะทำต่อไปแหมก็จะมีภาระในเรื่องของก๋านซ่อมแซมวัสดุอุปกรณ์ต่างๆ ตลอดเถิงค่าน้ำค่าไฟ ค่าใจ๊จ่ายค่าอินเทอร์เน็ตเนาะ ตี้จะต้องมี จ๋ำเป๋นใจ๊ในสถานีหลวงปู่หลวงป้อเปิ้นก็เลยได้มีก๋านทอดผ้าป่า จะมีก๋านทอดผ้าป่าสามัคคี ก่อตั้งก๋องทุนสถานีวิทยุพระพุทธศาสนาวัดพระพุทธบาทอุดมน้ำบ่อซาววา 88.50 เมกะเฮิรตซ์ ในวันตี้ 14 กุมภาตี้จะเถิงนี้เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ถือโอกาสได้อู้นะ หลวงปู่หลวงป้อเปิ้นก็เป๋นตี้ปรึกษา เป๋นพระนักจัดรายก๋านตวย เตียเป๋นตี้ปรึกษาของคลื่นสีขาว เป๋นหลักหื้อกับคลื่นสีขาว แล้วก็ตังเจียงใหม่ก็มีหลายรูปหลายองค์เนาะ พระครูสังวรศิลาภิรักษ์ ต้านพระครูสถิตสารคุณ พระครูกัลยาณปราโมทย์ ต้านอาจ๋ารย์วรรณชัยชยานันโท ต้านพระครูวรธรรมนาถเนี่ย อีกหลายรูปหลายองค์ ต้านพระครูสมุห์วิศวัตรวรกิจโจ ล้วนแต่เป๋นก๋ำลังสำคัญของคลื่นสีขาวของเฮาในขณะนี้ อาตมาถือว่าตั๋วเองนี่มีบุญเนาะ ได้บวชมาในพุทธศาสนานี้ บ่นึกบ่ฝันว่าจะได้รับโอกาสจากครูบาอาจ๋ารย์นำเข้าสู่หมู่ นำเข้าสู่คณะ มาเป๋นพระจัดรายก๋านอยู่กับครูบาอาจ๋ารย์ รับใจ๊ครูบาอาจ๋ารย์ ศรัทธาญาติโยมส่วนนึ่งก็ฮู้จักกับอาตมาในนามของคลื่นสีขาวตวยงาน เนื่องจากทำงานติดต๋ามครูบาอาจ๋ารย์นั่นเอง วันนี้ก็ยินดีต้อนรับศรัทธาอี่ป้ออี่แม่ทุกคนทุกท่านเข้าสู่รายก๋านสารธรรมยามดึก ปกติแล้ว ต้านอาจ๋ารย์ใหญ่พระครูอภิวัฒนวิกรมจะเป๋นผู้ดำเนินรายก๋านในวันนี้ แต่เนื่องจากว่าวันนี้ต้านอาจ๋ารย์ติดกิจเนาะ ฉลองศรัทธาของญาติโยมในงานศพแห่งนึ่งไปแสดงธรรมไปเตสน์ ก็จ๋ำเป๋นเนาะ ต๋นนิมนต์ เปิ้นนิมนต์ไปไหนก็จะต้องไป ก็ได้แจ้งมาหื้อกับอาตมาเมื่อต๋อนหัวค่ำว่า หื้อรับผิดชอบดำเนินรายก๋านแตนกำนะ แตนเปิ้นกำนะ ก็ถือว่ามาแตนครูบาอาจ๋ารย์เนาะ ศรัทธา เมื่อมาแตนแล้วก็ทำหน้าตี้หื้อสมบูรณ์แบบต๋ามตี้ครูบาอาจ๋ารย์ได้มอบหมาย แม้ว่าเรื่องราวหรือว่าสารธรรมตี้อาตมาจะนำมาฝากกับศรัทธาญาติโยม อาจจะบ่เหมือนตี้ครูบาอาจ๋ารย์เปิ้นจัดรายก๋านเอง แต่ก็ยังดีว่าเฮาบ่ได้เปิดวิทยุไว้บ่ดายเนาะ ได้อู้ได้จ๋ากั๋นเท่าตี้สมองอ่องออหรือว่าปัญญาของอาตมาจะพึงมีเนาะ ประสบการณ์จะพึงมี ก็จะได้อู้ได้จ๋ากั๋นเป๋นลำดับไป ณ โอกาสบัดนี้นะ วันนี้เฮามาพบปะกั๋นวันตี้ 11 นะ วันพุธตี้ 11 เดือนกุมภา 2569 ก็ถือว่าเป๋นเดือนตี้ 2 ของปี๋ 2569 แล้ว 1 เดือนผ่านไป เดือนมกราผ่านไป เดือนกุมภาย่างเข้ามา 11 วันแล้ว อี่ป้ออี่แม่ตังหลาย วันเวลาผ่านไป ผ่านไป บัดนี้ต้านตังหลายทำอะไรอยู่นะ วยะธัมมา สังขารา สังขารทั้งหลายมีความเสื่อมไปเป๋นธรรมดานะ ต้านตังหลายจงยังประโยชน์ตนประโยชน์ต้านหื้อเถิงพร้อมโดยความบ่ประมาทเนาะ พิจารณาเนืองๆ ว่าเฮามีความแก่เป๋นธรรมดา มีความเจ็บเป๋นธรรมดา แล้วก็มีความต๋ายเป๋นธรรมดา เมื่อเฮามีสิ่งนี้เป๋นธรรมดา จะต้องเจ็บ จะต้องป่วย และจะต้องต๋ายกั๋นในตี้สุด ศรัทธา สิ่งจ๋ำเป๋นเฮาจะต้องพิจารณาความเป๋นอยู่ ความเป๋นไปในชีวิตของเฮาทุกๆ วัน พิจารณาว่าต๋อนเฮามา เฮาก็มาเพียงลำพัง ศรัทธา ต๋อนตี้มาเกิดนี่นะ มาเพียงลำพัง บ่ได้มีใผปามา ป้อแม่บ่ได้ปาเฮามานะ ป้อแม่ก็ทำหน้าตี้ของเปิ้น ทำหน้าตี้เป๋นต้นนะ เป๋นต้นธาตุ ต้นขันธ์ ต้นธรรมของเฮา จิตวิญญาณมาจุติในต๊องของแม่ แม่ก็บ่ได้เชิญเฮามานะ ป้อก็บ่ได้เชิญเฮามา เฮามาจุติเอง มาเกิดเองในต๊องของป้อของแม่ แต่ว่าป้อแม่คือผู้ตี้ก่อกำเนิด ทำหื้อเกิดเป๋นตั๋วเป๋นต๋น เป๋นรูปเป๋นร่างขึ้นมา ศรัทธาญาติโยม ต๋อนเฮามา เฮามาเพียงลำพัง ฉะนั้นต๋อนตี้เฮาจะไปก็คงจะต้อง มันก็ต้องไปลำพังเหมือนเดิม เพราะมาลำพังก็ต้องไปลำพังเพียงคนเดียว นะ บ่มีใผตี้จะกีบเก๊าแฮคนนั้นคนนี้ไปตวย ฮักเพียงใดก็เอาไป ใผไปตวยบ่ได้ นะ ฮักสามี ฮักภรรยา ฮักลูก ฮักเต้า เถิงเวลาต๋ายมาแล้วจะเอาเขาไป เขาก็บ่ไป เพราะต่างคนต่างมาคนเดียวทั้งนั้นนะศรัทธา เมียก็บ่ได้มาเพื่อจะเกิดมาเป๋นคนตี้จะต้องติดต๋ามเฮาไปตลอดนะ เถิงเวลาตี้เฮาต๋ายไปแล้ว เขาก็ต้องอยู่ต่อ เพื่อคนอื่นต่อไป เพื่อลูก เพื่อหลาน เพื่ออะหยังต่อไปนะ จะมาปิดเอาเปิ้นไปตวยนั้นก็บ่ได้ แม้กระทั่งบางศาสนาตี้มีพิธีว่า ถ้าสามีต๋ายเนี่ย เมียตี้ดีจะต้องโดดก๋องไฟต๋ายไปตวยนะ บ่าเดี่ยวนี้บ่เป๋นตี้ยอมฮับแล้วศรัทธา เป๋นความกึ๊ดตี้บ่ถูกต้องนะ เป๋นมิจฉาทิฏฐินะ เป๋นความกึ๊ดตี้บ่ถูกต้อง ทุกคนเกิดมาเพียงลำพังก็ต้องไปเพียงลำพังนะ จะไปเอาคนอื่นไปตวยได้อย่างไรนะ ต๋ายไปแล้วกรรมของใผของมันตี้ทำไว้จะจักนำเฮาไป เถิงจะเผาไปตวยกั๋น กระโดดเข้าก๋องไฟไปตวยกั๋น บุญของสามี สามีก็ไปของเปิ้น กรรมของสามีเขาก็ต้องไปชดใช้ของเขา ใช้ของเขา บุญของภรรยา ภรรยาก็ต้องไปต๋ามบุญของตั๋วนะ กรรมของภรรยา ภรรยาก็ต้องชดใช้ต๋ามกรรมตี้ทำไว้ บ่สามารถจะติดต๋ามกั๋นไปได้หรอกนะศรัทธา บ่ใจ้ว่า โอ้ จะไปอยู่สวรรค์ตวยกั๋นนี่เป๋นไปบ่ได้เนาะ อย่างในเรื่องของอุบาสกคนนึ่งตี้ทำบุญสร้างบุญสร้างกุศล สร้างศาลาสร้างวิหารหื้อกับวัดวาใน ถวายไว้ในพุทธศาสนา ถวายไว้กับพระพุทธเจ้าศรัทธา ศาลานั้นไปปรากฏจดเจืออยู่บนสวรรค์ปู้น รอฮับเปิ้นจะไป ผู้ตี้เป๋นภรรยานั้นเป๋นคนตี้บ่ทำบุญโดยสามี เป๋นคนมิจฉาทิฏฐิ ทำบุญโดยความบ่เต๋มใจ๋ เวลาสามีบ่อยู่นี่ด่าบริวารพระสงฆ์องค์สังฆเจ้านะ บ่ฮู้จักทำมาหากิ๋น ยังหนุ่มยังแน่นอยู่ โอ้ มาขอเปิ้นกิ๋นตึงวันตึงวัน สามีเฮานี่เป๋นคนง่าว ทำบุญกับสมณะหัวโล้นเหล่านี้เสียประโยชน์ กิ๋นข้าวแล้วก็ไปนอนหลับกั๋นได้อะ กึ๊ดอย่างนี้ว่าอย่างนี้กับพระสงฆ์องค์สังฆเจ้า แต่ก่อนจะต๋ายศรัทธาญาติโยม ก่อนจะต๋ายนั้น เทวทูตก็มาเอาวิญญาณของนางคนนี้ขึ้นไป ปาไปแอ่วผ่อสวรรค์นะ ปาไปแอ่วผ่อสวรรค์ ปรากฏว่าไปหันปราสาทงามวิจิตรอลังก๋านอยู่ ก็ถามว่าอันนั้นปราสาทของใผ ยมทูตก็บอกว่า โอ้ อันนี้เป๋นปราสาทของต้านคหบดีจื้อนี้นะ ในเมืองสาวัตถีได้ทำศาลาถวายแก่พระพุทธเจ้า อันนี้เป๋นปราสาทของเปิ้นตี้ปรากฏโดยบุญของต้าน รอต้านอยู่บนสวรรค์นี่แล้ว นางก็บอกว่า โอ้ เฮาเองนี่เป๋นสามีของเฮานี่เอง เฮานี่เป๋นภรรยาของเขา ก็ทำบุญกู้กั๋น ทำบุญร่วมกั๋นมา ต้านจงเอาเฮาเข้าไปอยู่ในปราสาทหลังนี้เถิด เฮาจะไปรอสามีอยู่ตี้นี่ ยมทูตตี้ปาไปบอกว่า โอ้ อย่ากึ๊ดเลย เธอนั้นทำอะหยังไว้ ฮู้ตั๋วก่อ ฮะ ฮู้ตั๋วก่อบ่ฮู้เตื้อ ฮะ ถ้าบ่ฮู้จะเปิดหื้อผ่อ เธอนี่ได้ทำบาปทำกรรมกับสมณะผู้มีศีล เธอได้ด่าได้บริภาษสมณะไว้เยอะ เธอจ๋ำได้ก่อ เธอเกยด่ากำนี้ โอ้ อู้กำใดไปก็แม่นหมด ยอมฮับโดยดุษฎี ก็บอกว่า โอ้ ข้าพเจ้าสำนึกผิดแล้ว ต้านยมทูต โปรดเอาข้าพเจ้าไปอยู่ในปราสาทหลังนี้ หื้อมันเป๋นเรือนหอรอสามีเถิดนะ ยมทูตก็บอกว่า โอ้ เธอบ่มีสิทธิ์แม้แต่จะย่างก้าวเข้าไปนะ บ่มีสิทธิ์จะเข้าไปอยู่หรอก เพราะว่ากรรมตี้เธอทำนั้นมันหนักหนาเหลือเกิน เธอจะต้องชดใช้กรรมในนรกก่อนนะ เอา นางก็ต่อรองว่า โอ้ ยมทูตเอ๋ย อันไว้จีวิตก่อนเต๊อะ พ่างเอาไปเต๊อะ ขอข้าได้กลับไปทำบุญร่วมกับสามี ถ้าได้กลับไปจะทำบุญอย่างใหญ่หลวง จะทำบุญด้วยความตั้งใจ๋ว่ะ ยมทูตก็บอกว่า โอ้ มันหมดเวลาแล้ว เธอมีเวลาตั้งหลายปี๋ตี้ผ่านมา เธอยังบ่ทำ มาคิดทำอย่างต๋อนนี้ ก็ต๋อนนั้นมันบ่ฮู้นะ ต๋อนนี้มันฮู้แล้วเนี่ย พอต๋ายแล้วได้ฮู้เนี่ย ศรัทธา ได้ฮู้แล้วจะไปอยู่บนสวรรค์ บ่ตันเหียแล้วอะเนาะ เพราะจะต้องไปเสวยวิบากกรรมตี้ตั๋วเองทำไว้ตี้ในนรกก่อน ว่าแล้วยมทูตก็จับลากถูลูดถูกังนะ เอาไปโจ้งลงนรก ศรัทธา มีตี้เกิดตี้เกิ่งตี้กั๋น บ่หื้อได้ออกมาตวย ปั๊ดโธ่นะ บ่าเดี่ยวนี้ก็ถ้าจะอยู่ปุ้นอยู่กั๋นนะ นี่อี่ป้ออี่แม่ตังหลาย เฮามาเพียงลำพัง ไปเพียงลำพัง บุญของใผของมัน เป๋นสามีภรรยากั๋นอยู่ ถ้าบุญบ่เสมอกั๋น ศีลบ่เสมอกั๋น บ่ได้ทำบุญด้วยตั๋วเอง สามีทำบุญ มันก็กุ้มกับเขาอะ ภรรยาทำบุญ ไปฟังน้ำฟังธรรมก็กุ้มกับภรรยา ก็คือใผกิ๋น คนนั้นก็อิ่ม เฮากิ๋นเฮาก็อิ่ม ภรรยากิ๋นภรรยาก็อิ่ม คนใดกิ๋นคนนั้นอิ่ม ความดีคนใดทำคนนั้นได้ ความชั่วคนใดทำก็ต้องฮับกรรมเอง บ่มีใผจะทำหื้อใผจะแบ่งปั๋นใผได้ ตี้สำคัญก็คือต้องเข้าใจ๋ว่าเฮานี้มาอยู่บนโลกใบนี้เพียงชั่วคราว เฮามาเพียงลำพังก็ต้องกลับเพียงลำพัง เมื่อเจ้ามามีอะไรมากับเจ้า เจ้าจะเอาแต่สุขสนุกไฉน เมื่อเจ้ามาตัวเปล่าแล้วเจ้าจะเอาอะไร เจ้าก็ต้องไปตัวเปล่าเหมือนเจ้ามา ศรัทธา เฮาไปตั๋วเปล่าก็จริง แต่สิ่งตี้เฮาทำไว้ เฮาทำไว้ในขณะตี้เฮายังมีชีวิตอยู่ ก๋านหื้อตาน ก๋านสนองงานพระศาสนา ก๋านทำบุญสุนทรทาน ก๋านสร้างบุญสร้างกุศลทุกอย่างทุกประก๋าน จะทำในพุทธศาสนาก็ต๋าม ทำกับสัตว์สิ่งหิ่งห้อยตังหลายก็ต๋าม ทำกับเปื้อนมนุษย์ตวยกั๋นก็ต๋าม สิ่งตี้เฮาทำอยู่นั้น มันจะมาตอบส้ายเฮาหมด มันจะมาเป๋นบุญตี้นำเฮาไป เถิงเฮาไปตั๋วเปล่านะ แต่ว่าเส้นตางตี้เฮาไปนั้นจะไปสู่สิ่ง ถ้าไป เฮามีบุญเยอะ ทำบุญสร้างหื้อตานไว้เยอะ ฮักษาศีลไว้ ปฏิบัติภาวนาไว้นะ ตางในเบื้องหน้าก็จะเป๋นตางตี้ราบรื่น ไปสู่ตี้อันสัปปายะตี้ชอบใจ๋ ตี้พึงพอใจ๋ของเฮา บ่มีตี้เฮาบ่ได้ทำแล้วจะได้เสวยความสุขนะ ศรัทธา บ่ได้ทำบุญแล้วจะไปอยู่ปราสาทวิมานนั้นเป๋นไปบ่ได้เนาะ เตวดายมทูตต่างๆ นั้น บ่เหมือนทนายความ บ่เหมือนผู้ฮักษากฎหมายในเมืองมนุษย์เฮา เมืองมนุษย์เฮานี่เต้ามีสตางค์ก็คนผิดเป๋นคนถูก สีขาวเป๋นสีดำ สีดำเป๋นสีขาว ได้หมด ศรัทธาญาติโยม เนี่ย ก๋านเมืองต๋อนนี้นี่ ศรัทธาจะหันเลย คนมีสตางค์เท่านั้นนะ ตี้จะเล่นก๋านเมือง คนมีสตางค์เท่านั้นตี้จะมีโอกาส ใผอย่าไปบอกว่า โอ้ บ่ได้สักนิด บ่ได้เล่น บ่ได้หยังเนี่ยนะ นะ อู้ได้ก่ะนะ แต่ถ้าไปอู้กับยมบาลนี่ เปิ้นมีจดไปหมดหรอก ปฏิเสธบ่ได้ กฎหมายสาวไปบ่เถิง แต่กฎแห่งกรรมเนี่ยบ่ต้องกั๋ว รอเฮาอยู่ทุกอย่างทุกประก๋าน มาเพียงลำพังก็ไปเพียงลำพังนะ ฉะนั้นมาเพียงลำพังก็สร้างบุญโดยลำพังตั๋วเองนี่ อัตตาหิ อัตตโน นาโถ ตนเป๋นตี้พึ่งของตน เฮามีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เป๋นแก้วเจ้าอันประเสริฐสามประก๋านนี้ เป๋นตี้พึ่งของเฮา แต่ก็ต้อง เฮาต้องปฏิบัติต๋ามอยู่ดี เฮาต้องนับถือพระพุทธเจ้า ต้องเข้าใจ๋ว่าพระพุทธเจ้าคือใผ พระองค์สอนเรื่องอะหยัง พระองค์มีคุณแก่เฮาอย่างใด ถ้าบ่ฮู้จักคุณของพระพุทธเจ้าเลย ศรัทธาญาติโยม เฮาก็บ่ฮู้จะปฏิบัติต่อพระองค์อย่างใด ตั๋วตน ตนของเฮาเป๋นตี้พึ่งของตน นับถือพระพุทธเจ้าเป๋นตี้สรณะ เป๋นตี้พึ่ง ป๋นตี้พึ่งก็ต้องปฏิบัติต๋าม บ่ใจ้ว่าแค่ไปเปิ้งพระพุทธเจ้า พระพุทธเจ้าจะอำนวยปอนหื้อเฮาสะดวกสบายทุกอย่าง บ่ใจ้อย่างอั้นศรัทธา เมื่อเฮานับถือพระพุทธเจ้า พระพุทธเจ้าสอนเรื่องหยัง สอนหื้อเฮาหื้อตานนะ อนุปปุพพิกถาตี้อู้ไปเมื่อวันก่อน สอนเรื่องก๋านหื้อตานนะ เฮาก็ต้องหื้อตาน หื้อตานอย่างใด ตานนั้นต้องเป๋นของดี ต้องเป๋นของบริสุทธิ์ ต้องจิตใจ๋จะต้องพร้อมตี้จะหื้อตาน หื้อตานต้องหื้อตานตี้บ่เลือกตี้ฮักมักตี้ชัง ถ้าหื้อตานเอาหน้าเลือกตี้ฮักมักตี้ชัง ตานนั้นจะมีผลน้อย คนตี้จะหื้อตานจะต้องมีวัตถุตาน วัตถุตานนี่จะต้องหามาโดยชอบประกอบโดยธรรม บ่ได้ไปลกไปจกของใผมา ได้มาโดยชอบประกอบโดยธรรม ก็คือได้เซาะได้หามาด้วยตนเอง เป๋นสมบัติของเฮา และเป๋นคนของสมควรตี้จะหื้อตานตวย บ่ใจ้เอามีด เอาอาวุธ เอาปืน เอาหยังไปถวายพระสงฆ์องค์สังฆเจ้า อันนี้บ่ถือว่าเป๋นตานได้ วัตถุตานต้องเป๋นของดี ต้องเป๋นของบริสุทธิ์นะ ทุกอย่างตี้เฮาจะหื้อตานนั้น ไปฉ้อไปโกงเปิ้นมา ไปคดไปโกงเปิ้นมา เอามาบริจาคถวายตานได้บุญก่อนะ ศรัทธาก็ลองกึ๊ดว่ากั๋นแล้วกั๋น จิตใจ๋ตี้ไปทำมาแต่แรกนั้น มันเป๋นบุญบ่ได้ ไปฉ้อไปโกงเปิ้นมา อันนั้นก็เป๋นบาปเป๋นกรรมแล้วนะ เอามาหื้อเป๋นตาน ได้บุญมันก็บ่เต๋มเม็ดเต๋มหน่วย ศรัทธา เพราะสิ่งของตี้เอามาหื้อนั้น ได้มาโดยบ่บริสุทธิ์ แต่ว่าถ้าของใดตี้เฮาได้มาด้วยความบริสุทธิ์ใจ๋ เวลาเอาไปหื้อตานเนี่ย แม้แต่เป๋นของน้อย ของแม้จะมีราคาบ่มากมายเต้าใด เป๋นของเพียงเล็กน้อย แต่จิตใจ๋ของเฮามันยิ่งใหญ่ อย่างนายทุกขัตตะตี้เกยเล่า ช่วงของฤดูกาลกฐินนี่ได้ยินบ่อยเนาะ ศรัทธา ทุกขัตตะบ่มีเงิน เปิ้นจวนไปทำบุญกฐิน โอ้ เนี่ย อย่างใดเจ้านาย ผมบ่มีหยัง ตึงวันนี้ทำงานกับเจ้านาย ทำงานกับต้านเศรษฐี ก็เพียงแต่ว่าขอข้าวกิ๋นไปวันๆ บ่มีทรัพย์สินติดตั๋วเลย ผ่ออะหยังก็บ่มี ศรัทธา เอาไปนอนกึ๊ด เศรษฐีเปิ้นจวนหื้อทำบุญกฐินตวยกั๋น คนอื่นเปิ้นมีสตางค์ฮอม คนอื่นเปิ้นมีโน่นนั่นนี่ฮอม แต่เฮาบ่มีอะหยังฮอมต้านเศรษฐี สมบัติชิ้นนึ่งชิ้นเดียว ติดตั๋วบ่มีเลย ศรัทธา นี่คนบ่มี บ่มีแต๊ๆ นะ คนจ๋นนี่ จ๋นแต๊ๆ บ่มีหยังเลย เสื้อผ้าก็มีชุดเดียว ศรัทธา มานอนกึ๊ด ใก้จะเถิงฤดูกฐินแล้ว มือก่ายหน้าผาก ตี๋นก่ายหน้าผากก็ได้ กึ๊ดบ่ออก ศรัทธา จ๋นไป เอ๊ะ น่ากึ๊ดว่าเฮามีสมบัติอะหยังพ่องบ่าเดี่ยวนี้ นอกจากตั๋วต๋นของเฮานี่ ตี้มีเป๋นของเฮาแต๊ๆ มันมีอะหยัง นี่ศรัทธา ก็ได้กึ๊ดขึ้นได้ว่า โอ้ นี่ลอ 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 ผ้าเฮามีอยู่นี่ แต่ว่ามันก็มีชุดเดียวอะ ศรัทธา จ๋นขนาดตี้มีผ้าชุดเดียวนะ บ่มีผ้าเปลี่ยนนะ ศรัทธาเหย ดู เพราะว่ามันจะดำปานใดเนาะ ลงน้ำเตื้อก็ซักในนั้นก็ฮะ เนาะ ซักลงน้ำไปก็ลวดซักผ้าไปด้วย เอาผ้าผืนนั้นน่ะ ศรัทธาเหย เอาไปซักไปสี ขัดสี ฉวีวรรณ แล้วจะเอาไปขาย แล้วจะนุ่งหยังอะ อย่างใดก็กึ๊ดว่า ถ้าเฮาซักผ้านี้ เฮาจะต้องเอาเปลือกไม้ เอาใบไม้ เอาใบตองมาห่อตั๋ว เอาใบตองมาหยิบ หยิบ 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 ศรัทธาญาติโยม นะ หยิบแล้วหยิบ หื้อมันปกคลุมอวัยวะตี้มันอุจาดต๋าคนอื่น นะ มันจะโป้แล้วอายคนอื่นเขา เปิ้นยังมีความละอายอยู่หรอ บ่ใจ้โป้เปยตรงทงทงไปในกาดในลีก็อายเปิ้น เปิ้นมีความละอายอยู่ เอาผ้าเอาใบตองมาหยิบ แล้วก็นุ่งใบตองนะ ศรัทธา หยิบ ถ้าจะเอากาบกล้วยมาหยิบเนาะ ศรัทธา มันยืดหยุ่นได้อะ นะ หยิบเรียบร้อยก็เอามานุ่งห่มแก้อุจาด แล้วก็เอาผ้านั้นไปซัก ซักแล้วก็เอาไปผึ่งแดดตากแห้ง แห้งแล้วก็เอาใส่ พับ พับแล้วก็เอาใส่ภาชนะเนาะ ไป เอาถือเทินไปอะกะ นะ เอาไปขาย เอาไปขายในกาด ศรัทธา คนนั้นก็ใค่หัวใส่ คนนี้ก็ใค่หัวใส่ เอ้ย ผ้าดำขี้ริใผจะเอามาอ้ายเฮ้ย ขนาดซักแล้วยังเหม็นสาบเหม็นสางอยู่ ใผบ่เอา บ่ต้องเอาไปขาย แล้วก็อัน บ่าอ้ายเปิ้นกะนุ่งอันใบไม้นั่นเอีย ใค่หัวใส่ บางคนจี้นิ้วไปซะใค่หัวใส่ ทุกขตาคนนั้นบ่โขดนะ บ่ได้โกรธคนตี้ใค่หัวใส่ บ่ได้ด่า บ่ได้ว่าหยังเขาสักอย่าง บอกว่า ท่านก็ใค่หัวไปเต๊อะ ผมขอจาตินี้ขอจ๋น ขอเถิงความยากจ๋นเพียงชาตินี้ก็ปอละนะ ผมจะนุ่งใบไม้เพียงชาตินี้ ชาติต่อไปนี่ขอได้นุ่งผ้าอันเป๋นติ๊บ ผ้าอันละเอียดอ่อนตังหลาย จาตินี้จะตุ๊กข์เพียงจาตินี้เท่านั้น จาติต่อไปจะบ่ตุ๊กข์แหมแล้ว จะบ่นุ่งใบไม้อย่างอี้แหมแล้ว ขอหื้อเป๋นจาติสุดท้าย ใผใค่หัวใส่ก็บ่ท้อแท้ ไปขายซะเต๊อะ เดินเข้าตรอกซอกซอยไป จ๋นไปเถิงร้านก๊า ร้านก๊าผ้าแหมซ้ำนะ เข้าไป คนหัน คนตี้ขายผ้าหันก็ได้ถามว่า เธอมาทำอะหยังเอามาขาย โอ้ หันแล้วก็เอ็นดูชายคนนี้ ถามว่า ทำไมเธอถึงจะขาย ต้องการปัจจัย ต้องการสตางค์ ไปฮอมท่านเศรษฐี เธอจะขายเต้าใด บ่ฮู้ ผมกำหนดราคาบ่ได้ เอาเจ้านายว่า เจ้านายใค่ได้ราคาเต้าใดก็สุดแท้แต่ เศรษฐีคนนั้นโดยความเมตตาสงสาร ความจริงก้าราคาผ้าบ่อยากได้ ซื้อไปก็คงจะซื้อไปขว้าง ซื้อไปบ่เอาไปใจ๊หรอก แต่ว่าเอ็นดู ก็เลยเอาสตางค์หื้อ 1 กหาปณะ ได้สตางค์ 1 กหาปณะ ศรัทธาญาติโยม กหาปณะต๋อนนั้น ถ้าเทียบต๋อนนี้ก็คงสัก 1 บาทนี่ก่ะ 1 บาท โอ้ ได้ตังค์มา 1 บาท ดีใจ๋ศรัทธา กระโดดโลดเต้นนะ ยิ้มปล้นไปหาท่านเศรษฐี ท่านเศรษฐีครับ ผมได้ตังค์มาแล้ว 1 บาทนะ 1 กหาปณะ ขอร่วมบุญกับท่านเต๊อะ เศรษฐีก็มีเมตตาต่อทุกขตะคนนี้ว่า โอ้ เธอตั้งใจ๋ดี ใจ๋เธอนี่เป๋นสุดยอดเลย ใจ๋เพชรใจ๋เด็ดเดี่ยวมาก เถิงขนาดสละผ้าของตั๋วเก่า นุ่งใบไม้เปลือกไม้ เพื่อจะเอาตังค์มาฮอมกฐิน สาธุ สาธุ ดีแล้ว เงินของเธอมีค่ามาก ฉันจะเอาไปใจ๊ประโยชน์หื้อนักที่สุดในก๋องกฐินก๋องนี้ และท่านเศรษฐีก็มากึ๊ดว่าเอาไปเยียะอะหยังมันเถิงจะได้เป๋นบุญหื้อเขานักที่สุด ก็มากึ๊ดได้ว่าทำผ้ากฐินนี้ก็คือจะต้องหยิบ ต้องหยิบ สิ่งตี้จะใจ๊หยิบคือเข็ม ก็เลยได้เอาสตางค์นี้ไปซื้อเข็ม เอามาเข้าในเครื่องครัวกฐินนั้นศรัทธา เมื่อทุกขตะคนนี้ทราบนะ ก็ดีใจ๋ศรัทธาญาติโยม ดีใจ๋ แม้กระทั่งเตวดา เตวดา พระอินทร์ พระพรหม ได้ยิน ได้ทราบข่าวก๋านทำบุญของทุกขตะคนนี้ เกิดแผ่นดินไหวขึ้นเลยวะศรัทธา ความตี้เขาทำบุญน่ะ เข็มเล่มเดียวทำหื้อแผ่นดินไหว นี่บุญตี้เขาทำ มันเป๋นบุญตี้ยิ่งใหญ่ เพราะทำไมเถิงยิ่งใหญ่ เพราะมันยิ่งใหญ่ตี้จิตใจ๋ของคนตี้จะทำแล้ว มีผ้าแค่ผืนเดียว ยอมนุ่งใบไม้ ยอมถูกคนตราหน้า จี้หน้าว่าเอาของบ่มีค่ามาขายนะ ใค่หัวใส่ อดทนจ๋นได้สตางค์มา เอาไปฮอมดีใจ๋ขนาดศรัทธา พอดีใจ๋ก็ปรากฏว่าบุญโดยบุญนั้นเป๋นบุญใหญ่บุญนัก เกิดแผ่นดินไหวสะเทือนเลื่อนลั่น คนก็ถามกั๋นว่า แผ่นดินไหวด้วยสาเหตุอะหยังนะ ถามพระพุทธเจ้า พุทธเจ้าก็บอกหื้อฟัง ก็ราชามหากษัตริย์บอกว่า เฮาทำบุญนักกว่านายคนนี้ ทำไมแผ่นดินบ่ไหว มันก็ต่างกั๋นด้วยประการละฉะนี้เนาะ เอาศรัทธาญาติโยม เอาเบรกนี้ปั๋นเวลาหื้อศรัทธาญาติโยมโทรเข้ามาก่อน เดี๋ยวเบรกต่อไปก็อู้กั๋นต่อเนาะ 21 นาฬิกาเถิง 22 นาฬิกา 20 นาฬิกาเถิง 21 นาฬิกานี้ ปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ 0808844173 0808844173 ตะกี้มีญาติโยมได้โทรเข้ามาเนาะ เพื่อจะฮอมปัจจัยไปตี้เมืองฝางในวันตี้ 14 ตี้อาตมาจะไป ทอดผ้าป่ากับหลวงป้อ หลวงป้อพระครูสุจิตตานุรักษ์นะ เป๋นก๋องทุนสถานีวิทยุอำเภอฝาง วัดพระพุทธบาทอุดมน้ำบ่อสว่าง โยมแม่ แม่พัด วงศ์พรหมสายเนาะ อาจ๋ารย์ติ๊บ วงศ์พรหมสาย ได้แจ้งมาตะกี้ว่า ได้โอนปัจจัยมาแล้วเนาะ จ๋ำนวน 500 บาท ฝากไปฮอมผ้าป่าตี้เมืองฝาง รับทราบเนาะ เดี๋ยวจะได้กดออกมาแล้วก็เอาไปปักต้นหื้อแม่ย่าเนาะ เอาไปทอดถวาย หลายคนหลายท่านฮอมตางอากาศมา หลายคนหลายท่านก็ฮอมใส่ซองมา ต๋อนนี้อาตมาได้ซองมาแล้ว จะเอาซองไปแจก เหลือซองแหมประมาณ 30-40 ศรัทธา ได้ซองมา 100 กว่าซอง แจกไปแล้วส่วนนึ่ง พรุ่งนี้จะไปบิณฑบาตตี้บ้านจูดนะ กาดป่าจ้ำ ไปบ้านจูด แล้วก็ไปบ้านปงเหนือปงใต้นะ ก็จะเอาซองไปหื้อศรัทธาอี่ป้ออี่แม่ตวยเนาะ แจกหื้อหมด บุญเอาแจกกั๋นปั๋นกั๋น คนน้อยคนน้อยปั๋นกั๋นได้บุญ จะได้มาปบมาปะ เป๋นแฟนรายก๋านคลื่นสีขาวตวยกั๋นแหมเนาะ นะ ถ้าเกิดมาตันนะ จาติหน้าได้จัดรายก๋านอยู่บ่ฮู้เนาะ ศรัทธาอี่ป้ออี่แม่ เปิดสายละ 0808844173 เนาะ 0808844173 แฟนพันธุ์ปลอมมาแล้ว นมัสการครับ ผมแฟนพันธุ์แท้ครับ ครับ อ้าว เจริญพร โอ้ วันนี้เหมากันครับเนี่ย เหมาเข่ง ยกเข่งขาย โอ้โห ดีครับ ได้เงินเดือนนักขนาดไหน โอ้ นักนะ ชั่วโมงละ 3,000 เออ เหมา โอ้โห เหมาเลยเนาะ อ๋อ รวย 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 รวยบุญ รวย รวย รวยบุญ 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 เนาะ ขอกำลังใจนะครับ ขอบคุณมากสำหรับกำลังใจเน้อ บุญรักษา เอ้า แม่บุญไล พงพิงค์ อำเภอพร้าว ครับ เอากลับไปจากแม่ เจ้าแม่ แม่พูดไปหื้อลูกฟังเน้อเจ้าแม่ อ๋อ เจ้า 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 แม่เอาไปทำบุญด้วยเนาะแม่ เนาะ ทำบุญตวยเจ้า อี่แม่ ตุ๊ลุงก็จะปักต้นปักหยังหื้อตวยเน้อแม่เนาะ ร่วมบุญตวยกั๋นเนาะ บุญฮักษาอี่แม่ ขออี่แม่อยู่ดีมีสุขเน้อ เจ้า สาธุ สาธุค่ะ สาธุค่ะ เจ้า แม่ สาธุเจ้า เออ หลายคนหลายท่านเปิ้นก็หื้อฮอมไปตี้หลวงปู่ปุ้นเนาะ หลวงป้อปุ้นละ 0299 จากที่ไหน เจริญปอน เจ้า เจ้า เอ้า บ้านหยังก็ บ้านอยู่ลี้เจ้า อ๋อ อยู่ลี้ เออ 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 น่าสงสัยอะ สงสัยมันได้อะ หมดละ เออ บ่ได้ละ เออ เป๋นหยัง เป๋นหยัง มีอยู่ปฏิทินพื้นเมืองเนาะ เออ มันก็เหมือนกั๋นนะ เนื้อย่างเนี่ย จ้า จ้า สาธุย่า บุญรักษา จ้า ป้อหนานประเสริฐนาน้อย เออ ต๋อนเจ๊าบ่ได้ยินแล้วล่ะ บ่าเดี่ยวนี้ ไม่สาครับ ต๋อนเจ๊าบ่ได้ยินครับ มันลูกพระอาจารย์ครับ โอ้ เนาะ เปิ้นถ้าจะอันเซฟประหยัดจ้ะ ประหยัดไฟสักหน่อยจ้ะ วันนี้มันสีคำเดียวหน่อย เออ นั่นก็ ปีแล้วเนี่ย เออ สีคำนี่สถานีเปิ้นหยุดไปเลยครับป้อ เนาะครับ บ่ได้ยินออกเลยวันนี้นี่ อ๋อ ล่ะ ครับ มีแต่นี่ตี้สมุทรมงคลนี่ได้นะ อ๋อ เจ้า ต๋อนแลงนี่นะ อาจารย์เปิ้นของเนี่ยไรก็ของอย่างหม้อนี่ เดี๋ยวไปตั้งแหมสักสถานีบ่ เออ สาธุเนาะ เสียดายเนาะ ต๋อนเจ๊าบ่ได้ปะกั๋นแหมเลยเนาะ ครับ ครับ ได้ฟังแต่ต๋อนแลงนะครับ เออ ก่อนนี้เต้าหมู่อี่ป้อเขานี่โทรมาต๋อนเจ๊ากั๋นม่วนดีน่ะ เนาะ น่ะ นี่สถานีโอ 2.5 นั่นนี่ฐานะถุงคนน่ะ น้อยที่ทันกันที่นี่ต๋อนแลง เออ สาธุนะป้อนะ ครับ ป้อหนานประเสริฐ ขอลูกได้อยู่ดีมีสุขเด้อครับ สาธุ สาธุ เจ้าเทวดารักษาลูกไปตลอดตลอดครับ สาธุ อ่ะ ปี้น้องเมืองน่านได้ไปแอ่วหาเถิงบ้านมาแล้วนะ ป้อหนานประเสริฐนี่ เจริญปอน คุณโยมจากเมืองลี้ ครับ อาจารย์ครับ สาธุ อี่ป้อ ฟังอยู่เน้อ ชัดเจนดีเน้อ ชัดเจนดีเนาะ ถ้าคนอายุยืนนี่ ขอหื้อเปิ้นน่ะ 93 94 แล้วยัง ครับ 93 ปลายครับ เออ สามปลายเนาะ เออ ดีแล้วเน่อ อยู่หื้อเถิง 120 ปี๋เน่อ ครับ สาธุ หนาวอะ หนาวครับ คุณน่ะหนาวครับ เออ มันฮ้อนก๋างวันก๋างคืน บ่าเดี่ยวนี้ยังเปิดแอร์นะป้อนะ มันเครื่องอุปกรณ์มันฮ้อนอะ ฮ้อนนะครับ จ้ะ จ้ะ มันฮ้อนละ อากาศฮ้อนละ ครับ อากาศฮ้อนแล้วเดี๋ยวนะ เมื่อเจ๊าก็หนาวแหกำ เออ นั่นกะ เมื่อเจ๊าก็หนาวแหกกำอย่างเดียวกั๋นน่ะ เออ ครับ เป๋นก๋ำลังใจ๋เน่อ ฟังเสียงวันเน่อ สาธุ อี่ป้อบุญฮักษาป้อเน่อ ครับ นี่อายุนักแล้วนะนี่ศรัทธา โอ้ แม่บัวผินเรือนแก้ว อ๋อ เอาโทรมาใหม่ แม่บัวผินเรือนแก้ว แม่บัวผินเรือนแก้ว เอา เจริญพร ปี้น้องบ้านแฮด สาธุเจ้า อาจารย์ หลานน้อยหลับแล้วยัง จะตื้อ จะหลับแล้วเหรอ จะหลับแล้วเหรอ สาวน้อยของหลวงปู่นี่ ฮะ เจ้า เจ้า เออ คิดถึง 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 หายไปก็ตกใจ๋หมด เออ แม่ย่าอัน แม่ย่าอำเภองาวก็ตกใจ๋ เมื่อลางตุ๊ลูกเป๋นหยังก็ดับปิ้งไปไหน แต่ว่ามันน่ะ โอ้ย เมื่อลาง เมื่อลางเป๋นหยังกะเอ๊ะ เนี่ย เอาเอ็ดกิ๋วเฮ็ดกิ๋วเจ้า โอ้ เจ้าลูก คิดถึงหมาน้อยเน่อ คิดถึงหมาน้อยเน่อลูกเน่อ เจ้า เป๋นเด็กดี เป๋นเด็กดี ฮู้กำหนา จะไปลึกกับย่ากับยายนะ เจ้า เจ้า จ้า ไหว้สาเจริญ เออ ได้ละ เดี๋ยวจะไปแอ่วหาอยู่ เจ้า เออ เจ้า สาธุ ฟังใหญ่เต๊อะเน่อ ห้ามเป๋นสาวเน่อ สาธุ เออ เป๋นน้อยๆ อย่างอั้นน่ะ อู้กั๋นม่วนดี ถ้าเป๋นสาวจะลึกแหมะเนาะ เอ้า ศรัทธาญาติโยม แม่ย่าหม่อมอินแก้วตันวงศ์ อ้าว แม่หม่อมอินแก้วสายสุดท้ายในเบรกนี้ เจริญปอน แม่ย่าหม่อม เจ้า ไหว้สาเจ้า ได้ ท่านว่ามาแหมหลายวันแล้ว เจ้าแม่ แม่ก็ได้โอนจางไปเจ้าเน่อ เจ้า บ่เป๋นหยัง สะดวกมาได้ก็ได้เน่อ ของหลวงป้อนะ เมืองฝางอะ ถ้าอี่แม่มีเบอร์มีอะ เปิ้นก็โอนไปตี้หลวงป้อเลยเนาะ เปิ้นประกาศทุกวันอะ เออ แม่เอาไปนั่นเอง โอ้ ดีก่ะ เปิ้นหันได้ยินเปิ้นประกาศไล่ ประกาศทุกวันต๋อนเจ๊าเนี่ย 7 โมงป๋ายเนี่ย เปิ้นประกาศ เออ แม่ก็ได้ยินเลย ตี้เปิ้นนั้นออกนี่นา มันบ่ได้ยินจริง อ๋อ แหละ ของเฮานี่ฮับ ของเปิ้นตวย 7 โมง 30 อะ บ่ได้ยินเลยอะ โอ้ย อินดูอะ เจ้า จ้ะ มันบ่ได้ยิน แล้ว เนี่ย บ่ค่อยได้ยินอีกนั่นแหละ โอ้ ล่ะ จ้ะ จ้ะ เสียงเล็กขนาดอะ เออ อ่ะ พอที่นี่คือได้เก่าแล้วจ้ะ เออ นั่นแหละ เออ มันใค่ได้ของใหม่ สาธุเน่อย่าเน่อ ขออนุญาตฮับสายอื่นก่อน เจริญพร 3626 เจริญพร เจ้า จ้าแม่ เจ้า ฟังอยู่เน่อ ฟังอยู่เน่อ จากตางใด นาดูเจ้า โอ้ นาดู นาดงนี่นา แม่หยังก่อเนี่ย นาดูนี่ อัน แม่น้อยวงพรหมมาเจ้า เออ แม่น้อยวงพรหมมา วันนั้นก็โทรมากำแล้วเนาะ เจ้า แม่ ครั้งตี้สองแล้วเจ้า เออ แม่น้อยวงพรหมมา เฮาไปบ้านแม่ อัน แม่ยายเทียนแก้วหนองยางนั่นก่ะเนาะ เจ้า อยู่ฮิมกั๋นหั้นก่ะ อยู่ ห่างกั๋นบ่ใจ้ไก๋เจ้า เออ นั่นก่ะ แม่เทียนแก้วหนองยางนี่ โอ้ เสียงเปิ้นแหบๆ หน่อยนะ วันนี้บ่ค่อยโทรมา อันใจ๋แม่น้อยอยากใค่ได้อันปฏิทินเจ้า ปฏิทิน เดี๋ยวถ้าอย่างใดนี่ก็ ถ้าไปตางปู๊นเนาะ เออ เออ เจ้า เจ้า จ้ะ เดี๋ยวผ่อถ้าแม่จ๋ายซ่อนเขียวมาจะไปแอ่วหาเปิ้น แล้วก็จะไปแวะก็ได้เนาะ เจ้า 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 แอ่วบ้านนาดูจะไปแอ่วลำปางเจ้า อีกเนาะ ดีแล้วเจ้า สาธุนะแม่นะ เจ้า ฟังทุกวันละเจ้า เออ ขอบคุณ ขอบคุณ อันนี้ก็แฟนรายการ แต่ฟังทุกวันก็หาโทรมานี่เนาะ เมื่อก่อนมีใผโทรหื้อ อ้าว ศรัทธาญาติโยม ช่วงนี้ก็พักเบรกอีกรอบนึ่ง ขออนุญาตไปหายใจ๋หายคอ กิ๋นน้ำกิ๋นท่า เดี๋ยวจะมีแรงอู้ต่อไปเนาะ ตะกี้ฟังเพลงหยังนี่ เอาเพลงเข้าวัดยามเป๋นดีกว่า ศรัทธา ต๋ายแล้วเข้าวัดก็บ่ได้ประโยชน์ เข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรมคำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา บุญพาให้เราสุขี จะทำการใดนำชัยในสิ่งดี ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้มีคนเข้าวัดน้อยจัง อยากให้ก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนจริงใจ อย่าอายเรื่องการทำบุญ อ้าว ศรัทธาญาติโยมพักผ่อนพอสมควรละเนาะ ก็จะได้นำสารธรรมมาสนทนาอู้จ๋ากั๋นต่อ วันนี้อยู่ตวยกั๋นหลายชั่วโมง จะไปก่ายกั๋นเด้อเนาะ ก่ายบ่ก่ายก็อยู่ตวยกั๋นครับ เต้าหลับอะเนาะ ศรัทธา ใผบ่หลับเต้าก็ฟังกั๋น ปี้น้องศรัทธาตางเมืองฝางเนาะ วันตี้ 14 นี้ ครูบาอาจ๋ารย์จากคลื่นสีขาวจะไปกั๋นหลายรูปหลายองค์เนาะ หลวงปู่ หลวงป้อเปิ้นบอกว่าต๋อนเจ๊าวันตี้ 14 นั้นจะมีพิธีเจริญพระพุทธมนต์ในช่วงประมาณ 10 นาฬิกา 10 นาฬิกาเถิง 11 นาฬิกา โดยพระสงฆ์จ๋ำนวนเก้ารูป ศรัทธาญาติโยม เก้ารูปก็ 10 11 นะ 10 เถิงพระพุทธนะ 11 เถิงปู่จ๋ารย์ สำหรับสังฆ์ก็ประมาณ 11 ชุด สังฆ์สำหรับตี้จะถวายครูบาอาจ๋ารย์ตี้หลวงป้อเปิ้นนิมนต์มา สังฆ์ชุดละ 100 บาทเนาะ ศรัทธา เอ้ย 1,000 บาท 100 บาท แก่ลงไปก่าเนาะ สังฆ์ชุดละ 1,000 บาท ใผจะเป๋นเจ้าภาพก็แจ้งตี้หลวงป้อเนาะ ได้ข่าวว่ามีหลายคนหลายท่านได้เป๋นเจ้าภาพร่วมในคราวครั้งนี้ตวย ก็ขออนุโมทนาบุญเนาะ อาตมาบ่ฮู้ ศรัทธานะ อาตมาจะนำต้นสตางค์ต้นผ้าป่าไปร่วมถวายตวย ร่วมก่อตั้งเป๋นก๋องทุนสถานีวิทยุ ศรัทธา ถ้าศรัทธาบ่จ้วยกั๋นเนี่ย โอ้ ก็สถานีวิทยุก็ออกอากาศบ่ได้ พอออกอากาศบ่ได้ ศรัทธาก็เป๋นง่อมเป๋นเหงาอะ โทรมาหาบ่ได้ จะดีหาอาจ๋ารย์เปิ้นจะได้ เปิ้นยั้งไปแหงกาย ก็บอกว่าบ่ยั้ง ต๋อนนี้เปิ้นได้คลื่นใหม่ อดเอาเน่อปี้น้องอี้นะ ก็บอกเปิ้น พยายามบอก หื้อก๋ำลังใจ๋ แต่ต๋อนนี้ทุกอย่างสมปรารถนาศรัทธาแล้ว โดยเมตตาบารมีของหลวงป้อเนาะ ได้ทำเรื่องขอคลื่นสัญญาณจาก กสทช. ได้ติดตั้งระบบต่างๆ เป๋นตี้เรียบร้อย แล้วก็ออกอากาศอยู่ในขณะนี้ ศรัทธาปี้น้องเมืองฝาง แม่อาย ชัยปราการนะ ตี้ได้ฟังรายก๋านตี้อาตมาจัดอยู่บ่าเดี่ยวนี้ ก็ฟังจากสถานีวิทยุวัดพระพุทธบาทอุดมน้ำบ่อสวาเป๋นส่วนใหญ่เนาะ ได้ฟังจากสถานีนั้น แล้วก็มีอีกสถานีนึ่งนะ ตี้ชัยปราการ ก็เป๋นสถานีของคุณโยม เครือข่ายของคุณโยมดารุณี ตี้เป๋นสถานีธุรกิจ ศรัทธาก็ฟังจากตรงโน้นก็ได้เหมือนกั๋น ในช่วงตี้สถานีวิทยุวัดพระพุทธบาทอุดมน้ำบ่อสวาบ่ดี ก็จะฟังได้เฉพาะช่วง 20 นาฬิกา เถิง 22 นาฬิกา ช่วงอื่นก็ฟังบ่ได้ แต่ของหลวงป้อเนาะ วัดพระพุทธบาทอุดมนี้ หลายช่วงเวลาตวยกั๋น ต๋อนช่วงเจ๊าตั้งแต่ตี 3 มานี่ก็ออกอากาศหื้อตลอดนะศรัทธา บ่าเดี่ยวนี้ตางลำปางก็ฮับของหลวงป้อตั้งแต่ 7 นาฬิกา 30 นาทีนี่ หลวงป้อออกไปจ๋นเถิง 8 นาฬิกานี่ก็ฮับสัญญาณทุกวันเนาะศรัทธา นะ ฉะนั้นก็เป๋นเครือข่ายสายบุญเดียวกั๋น ก็จ้วยกั๋น จ้วยกั๋นไป จ้วยกั๋นมา หอบอุ้มตุ้มปาวกั๋นไป ไปตวยกั๋น ลำพังหลวงป้อก็ศรัทธาก็ฮู้อยู่เนาะ ภาระธุระงานของเปิ้นก็เยอะนะ งานเยอะนะ อุปถัมภ์สงเคราะห์โน่นนั่นนี่นะ คนพระเถระผู้ใหญ่นี่ก็งานเปิ้น จ้วยเหลือคน จ้วยเหลืออะหยังนี่ โอ้ หลวงป้อทำมา อันนี้ก็ได้ข่าวว่าจะไปเชียงตุงนะ วันตี้เต้าใดบ่ฮู้นะ ใผมีสตางค์ 4,000 ไปได้แล้วอี้หว่าเนาะ เออ นะ ไปแอ่วตวยหลวงป้อกั๋น อาตมาบ่ได้ไป เสียดาย ปะทุใค่ไปตวยเหมือนกั๋น แต่บ่มีโอกาสเนาะศรัทธา งานตางเพศก็มีอยู่หลายอย่าง ไหนจะเรื่องของสถานีวิทยุตี้ของวัดบรรพตสถิตก็เหมือนกับของหลวงป้อเนาะ ก็ขออนุญาตพร้อมกั๋นนั่นน่ะเนาะ ก็ออกอากาศก็ไล่เลี่ยกั๋น ก็เกือบจะพร้อมกั๋น หลวงป้อฮู้สึกจะพร้อมก่อนเฮาด้วยซ้ำไป โดยความตี้ตางหลวงป้อได้ติดต๋ามตลอดเนาะ ได้มีคนตี้ทำงานหื้อเปิ้นอยู่เยอะ ของวัดบรรพตสถิตก็ตั้งขึ้นมาใหม่ สถานีห้องส่งหยังต้องทำใหม่หมดศรัทธา ทำใหม่หมด ตั้งเสาใหม่ ทำสถานีใหม่ ก็มีค่าใช้จ่ายตี้สูงปอสมควรเนาะ หมดไปแล้วหลายแสนละ แต่ก็ทำนะ ตั้งใจ๋ทำกั๋น เปื้อจะหื้อมันเป๋นกระบอกเสียง หื้อศรัทธาญาติโยมได้มีโอกาสฟังน้ำฟังธรรม หลายคนบอกว่า โอ้ ลงทุนสถานีวิทยุได้ก๋ำไรกับหยังเนี่ย ศรัทธา ถ้าถามว่าก๋ำไรกับหยังนี่จบข่าวเลยนะ มันมีก๋ำไร มีก๋ำไรเป๋นเงินเป๋นทองอย่างตี้ตังโลกเปิ้นถือกั๋น แต่ก๋ำไรของครูบาอาจ๋ารย์ตี้เปิ้นตั้งสถานีนี่ก็คือก๋ำไรบุญ บุญตี้ศรัทธาเปิ้นได้ฟังธรรม ศรัทธาได้ฟังธรรม เปิ้นมีบุญได้ฟังธรรม เฮาก็ดีใจ๋แล้วตี้ศรัทธาเปิ้นได้ฟังธรรมกั๋น ได้ฟังธรรมก็หายง่อมหายเหงา บางคนนี่นอนบ่หลับอะศรัทธา คนเฒ่าคนแก่เปิ้นนอนเจ๊าก็จริงนะ แต่นอนบ่หลับ บางคนเข้านอนตั้งแต่หัวค่ำละ 6 โมงทุ่มนี่จะลู่นอนละ แต่ว่านอนบ่ได้ นอนบ่หลับ ก็อาศัยธรรมะนี่เปิดธรรมไปตวย ฟังตุ๊เจ้าเตสน์ไปตวย ฟังตุ๊เจ้าเล่าธรรมพ่องอะหยังพ่องเนี่ย เอาธรรมมาเตสน์ เอาธรรมพื้นเมืองมาเตสน์ เอาเรื่องราวในพระไตรปิฎกมาเตสน์ เนี่ย ศรัทธา เตสน์กำเมืองพ่อง เตสน์บรรยายพ่อง เอาเรื่องโน้นเรื่องนี้มาเป๋นปกิณกธรรม มาเล่ามาขยายหื้อศรัทธาญาติโยมได้ฟังได้เข้าใจ๋กั๋นพ่อง นะ ศรัทธาก็ โอ้ นอนบ่หลับก็ได้ประโยชน์จากก๋านนอนบ่หลับ ได้ฟังน้ำฟังธรรม จื้นอกจื้นใจ๋ บางคนก็หลับไป เปิดวิทยุไปตวยก็หลับไป เป๋นหลับเป๋นฝัน ตุ๊เจ้าเตสน์ แต่เป๋นว่าก็เตสน์จริงอะเนาะ ตั๋วเองหลับไปเนี่ย กึ๊ดว่าเป๋นความฝัน เปิดตื่นขึ้นมา โอ้ ยังแอบๆ อยู่ ตุ๊เจ้าบ่หลับบ่นอนเนาะ ก็จะต้องนั่งจัดรายก๋านไปจ๋นมันจบเวลา ศรัทธา ทุกอย่างก๋ำหนดโดยเวลาเนาะ อันนี้ก็เหมือนกั๋น อาตมาก็จะนั่งเป๋นเปื้อน นั่งอู้นั่งจ๋าไป สนทนาธรรมกับศรัทธาญาติโยมไปจ๋นจบรายก๋านเวลา 22 นาฬิกา เถิงจะได้พักนะ พักบ่ได้ก็ยมบ่านั้นน่ะ ศรัทธาเนาะ นี่ก็จวนกั๋นเนาะ จวนศรัทธาปี้น้องแม่อาย ไชยปราการ แล้วก็ตั๋วอำเภอฝางของเฮาไปร่วมบุญใหญ่กับหลวงป้อ ไปสนับสนุนเปิ้นเหียกำ ถ้าเฮาบ่สนับสนุนเปิ้นนะ วันหลังถ้าสถานีบ่ดีดับไป บ่มีตังค์มาซ่อมบำรุง จะไปโต้ษหลวงป้อเนาะ ดีบ่ดีหลวงป้อก็จะปิดละเฮาไปเหียนะ หลวงป้อปิดละไปเหีย โอ้ ศรัทธาจะไห้หาเว่อๆ ถ้ามันปิดมันยุบไปนี่ ศรัทธา มีตังค์จ่ายก้าน้ำก้าไฟก้าอินเทอร์เน็ต ซ่อมเครื่องบ่มีตังค์นะ หลวงป้อก็มีแล้ว หมู่เยียะอย่างใด ต๋อนนั้นเฮาจะระดมทุนกั๋นก็บ่ตันแล้ว เฮาตั้งก๋องทุนไว้ก่อนดีกว่าเนาะ เป๋นก๋องทุนตี้จะหื้อความสะดวกในก๋านบริหารงานของหลวงป้อนะ ของครูบาอาจ๋ารย์นะ ของผู้ตี้จัดรายก๋านนะ ศรัทธา ถ้าเฮาบ่มีก๋องทุนไว้ ก็อย่างตี้บอก เถิงเวลามา เครื่องมันลุมันเสียนะ ก็จะซ่อมบ่ตัน บ่มีตังค์ ถ้ามันมีตังค์แล้วก็ นะ เฮาบ่สั่งซ่อมสั่งหยังก็ใจ๊เวลาบ่กี่วัน นะ ก็จ้วยกั๋น ศรัทธา ตั้งสถานีมา บ่ใจ้ว่า โอ้ ลงทุนครั้งเดียวนะ มันลงทุนติ๊กๆ อะ ลงทุนทุกวัน ออกอากาศทุกวัน ก้าน้ำก้าไฟเปิ้นเก็บทุกวัน ก้าน้ำก้าไฟนี่ สัพพีติโยวิวัชชันตุ บ่ได้หรอกนะ ก้าน้ำก้าไฟนี่ ก้าไฟฟ้า ก้าอินเทอร์เน็ตนี่เขาบ่เอา ปั๋นปอนนี่บ่เอา ศรัทธา เอาตังค์อย่างเดียว เอาเงินสดตวย ล้ำไปวันสองวันก็บ่ได้ ตัดสัญญาณเน็ต บ่มีก็หามาก็เซาะนะ อินเทอร์เน็ตนี่ ก้าน้ำก้าไฟฟ้านี่ ศรัทธา ถ้าเฮาบ่จ่ายเปิ้นเนี่ย เตือนมาต๋ามก๋ำหนดเวลาเปิ้นก็ตัดสายไปนะ อันนี้ก็จะต้องมีสำรองไว้เนาะ เพื่อความสะดวกในก๋านตี้จะบริหารจัดก๋านต่างๆ เครื่องตี้เฮาออกอากาศอยู่ มันก็มีอายุก๋านใจ๊งาน ชั่วโมงก๋านใจ๊งาน มันมีเหตุหื้อต้องลุต้องเสียหลายอย่าง ฟ้าผ่าก้าอะหยังก้านี่มันก็มีส่วน บางเตื้อก็เป๋นเพราะอายุก๋านใจ๊งานมันฮ้อนเกินไปเนี่ย มันก็จะเดือดร้อนเสีย เสียขึ้นมาก็ต้องซ่อม อี่ป้ออี่แม่ตังหลาย ซ่อมจะเอาตังค์ไหนนะ ถ้าศรัทธาญาติโยมบ่ใส่ใจ๋ บ่สนใจ๋ บ่ไห้ บ่ฮ้อมมา ก็ลำบากนักแก่เนอะ คนตี้ทำสถานีจะฮู้ดี ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ไปเตสน์มากุมหยังอะ กุมกะซ่อมเครื่องสองสถานีห้วยตองสักตี้ท่านอาจ๋ารย์ดูแลอยู่ เครื่องเสียกำนี่เสี้ยงเป๋นหลักแสนนะ ศรัทธา หลักหมื่นนี่เอาบ่อยู่ นี่ก็เป๋นสิ่งตี้จ๋ำเป๋นจะต้องมีก๋องทุนรองรับเนาะ ตี้วัดบรรพตสถิตก็ได้กึ๊ดแบบหลวงป้อเหมือนกั๋นวันนึ่ง ต๋อนนี้อาตมาก็จะรอจังหวะเนาะ ต๋อนนี้หลวงป้อเปิ้นทำบุญอยู่ หลวงป้อตั้งก๋องทุนไปก่อน อาตมาจะตวยหาทีหลังเนาะ ก็คงจะประมาณเดือนเมษาเนี่ย ศรัทธา เมษาประมาณสักวันตี้ 5 เถิงตี้ 10 เนี่ย เมษาเนาะ ตางวัดบรรพตก็จะทำบุญเหียน้อย เปิดสถานีเหีย ทำบุญเปิดสถานีเหีย กำอย่างของหลวงป้อทำเนี่ย หื้อมันเป๋นสิริมังคละ ต๋อนนี้ก็เลยได้เร่งนะ ได้เร่งทำสำนักงานตี้ทำงานของเจ้าหน้าตี้สถานี ช่างเทคนิคต่างๆ ตลอดเถิงเป๋นตี้ต้อนฮับศรัทธาญาติโยมตี้จะมาแอ่วมาเยี่ยมสถานีวัดบรรพต มีตี้พักตี้ทำงานนะ มีห้องจัดรายก๋าน เป๋นมาตรฐานเรียบร้อยฮะ คนจัดรายก๋านก็มีก๋ำลังใจ๋ ต่อไปอาตมาก็ไปนั่งจัดรายก๋านในห้องจัดปู้นละนะ ห้องจัดนี่เสียงจะสมบูรณ์กว่านี้เน่อศรัทธา เสียงจะคมชัดกว่านี้ ภาพจะชัดเจนกว่านี้ ต๋อนนี้ก็ใจ๊แบบบ้านๆ ไปก่อน ต่อไปถ้ามีห้องออกอากาศโดยตรงนี่ โอ้ เสียงนี่จะเงียบเลยศรัทธา จะมีห้องตี้มันเก็บเสียงอะนะ ห้องเก็บเสียง อ่านสปอตได้อะหยังได้ อยากจะทำไว้เนาะ ต๋อนตี้มีบ่าแปงแฮงมี ถ้าบ่มีบ่าแปงแฮงมีนี่ก็ลำบาก เนี่ย นี่ก็ทำเพื่อคนอื่นเนาะศรัทธา สถานีวิทยุตั้งขึ้นมาเพื่อประโยชน์ของศรัทธาตี้ฟังธรรม บ่ได้เพื่อประโยชน์ของพระสงฆ์องค์สังฆเจ้าตี้จัดรายก๋าน พระสงฆ์ตี้จัดรายก๋าน ถ้าบ่มีความเสียสละ บ่มีความฮักในก๋านทำหน้าตี้ บ่มีใผจัดได้เมินนะศรัทธา เพราะมันต้องใจ๊เวลา อาตมานี้ป้อมมีกิจนิมนต์นะ บอกต๋ามตรง เลือก ถ้าหื้อเลือกว่า วันนี้เปิ้นนิมนต์ไปงานศพ ไปสวด ไปเตสน์นะ ถ้าไปเตสน์นี่ไป ถ้าไปสวดนี่ส่วนใหญ่จะบ่ค่อยไป ถ้าไปสวดก็บอกว่า โอ้ พอดีวันนี้จะต้องจัดรายก๋าน แต่ว่าจริงๆ แล้วก็คือพอดีอะ เวลาตี้อาตมาเข้ารายก๋านคือ 19 เถิง 20 นาฬิกา ต๋อนนั้นเนี่ย ถ้า 19 เถิง 20 นาฬิกาจัดรายก๋านอยู่นี้ ไปฮับงานกิจนิมนต์ ไปสวดศพบ่ตันอะศรัทธา เพราะสวดศพนี่เปิ้นจะต้องไปตั้งแต่ทุ่มเกิ่งอะ 19:30 ไปละ ไปเถิงงานศพประมาณ 20 นาฬิกา 2 ทุ่ม เปิ้นก็เตสน์ก็สวดช่วงนั้นพอดี ก็เป๋นช่วงตี้เฮาทำงานเนี่ยนะ เป๋นช่วงตี้อาตมาจัดรายก๋าน เลยบ่มีกิจนิมนต์ ปี๋นึ่งนับครั้งได้ศรัทธา กิจนิมนต์ของอาตมา บ่มีกิจนิมนต์เหมือนกับครูบาอาจ๋ารย์ตี้ตังหลายตี้เปิ้นเป๋นสมภารเจ้าอาวาสเนาะ เปิ้นก็ต้องเป๋นตนนิมนต์ก็ต้องไปอะ งานศพแต่ละบ้านเนี่ย เจ้าอาวาสจะต้องไป บ่ไปบ่ได้ เป๋นหมายความว่าเป๋นไฟบังคับ จะต้องไปดูแล จะต้องฮับกิจนิมนต์นั้น อาตมาก็เป๋นบุญอย่างนึ่งมาอยู่ตี้นี่นะ บ่ได้จ๋ำเป๋นจะต้องฮับผิดชอบเถิงขนาดนั้น ครูบาอาจ๋ารย์เปิ้นก็เข้าใจ๋ ต้านอาจ๋ารย์ใหญ่พระมหานพดลสุวรรณเมธีนี้ ได้เมตต๋าอาตมามากนะศรัทธา คือบ่ได้หื้อทำงานอย่างหนักหรอกของวัดวานี่ งานหนักงานอะหยังต่างๆ นี่ส่วนของวัด ต้านอาจ๋ารย์ก็จะจ้างพ่อง หื้อคนอื่นทำพ่อง อาตมานี่ก็จะดูแลในส่วนตี้ตั๋วเองดูแลตี้วัดบรรพตนี่นะ ตี้กุฏิสิริธรรมวิพัฒน์อนุสรณ์ ซ่อมแซมปรับปรุงเยียะโน่นเยียะนี่ไปต๋ามก๋ำลังของเฮา อาตมาก็พอจะทำได้เล็กๆ น้อยๆ งานเชื่อมก็พอทำได้ งานโครงสร้างหลังคานะ มุงหลังคงหลังคาก็เข้าใจ๋อยู่ แล้วก็ปูกระเบื้องก็พอใจ๊ได้ งานก่องานฉาบก็พอทำได้ ก็เอาพอทำได้นั่นแหละศรัทธา ทำไป ศรัทธาญาติโยมตี้เปิ้นฮอมมาสมทบมา เปิ้นทราบว่าอาตมาทำสำนักงาน เปิ้นก็ฮอมมา เป๋นปัจจัยหื้อ ต๋อนนี้ได้จ่ายก้าเหล็กเนาะ ตี้เอามาทำงานครั้งนี้เกือบจะ 20,000 กระเบื้องแหมหมื่นป๋าย หมดไปประมาณเกือบจะ 4-5 หมื่นแล้วศรัทธา อุปกรณ์ต่างๆ จิปาถะตี้ออกไป อันนี้บ่นับก้าแรงศาลาตี้หามาจ้วยแหมคนสองคนเนาะ ก็เป๋นคนกั๋นเองนี่แหละ ก็บอกเขาไว้ว่า บ่มีกะแปะนะ สงสัยจะได้แปะแน่ๆ แล้วงานนี้ เพราะปัจจัยตี้จะเอามาซื้ออุปกรณ์นี่ก็เกือบจะปอ เกือบจะหมดอยู่แล้วศรัทธา ตี้มีอยู่ ตี้ค้างอยู่ในบัญชี เหลือบ่เถิงหมื่นแล้วเนาะ แต่ใจ๋ตี้จะทำไปนี่อยากจะทำหื้อเสร็จ ทำหื้อเสร็จมันบ่ต้องมาคารังคาซัง ถ้ามันบ่แล้วบ่เสร็จนี่บ่ได้มันจะเสร็จเนาะศรัทธา นี่กึ๊ดในใจ๋นี่นะ กึ๊ดในใจ๋บ่ได้ ห้ามบอกแม่ย่า อาจจะต้องไปยืมแม่ย่าคำแต้มคมสักหน่อยเนาะ ยืมมาลงทุนก่อนแม่ย่า ยืมมาเป๋นค่าวัสดุอุปกรณ์ แม่ย่าฟังอยู่เตรียมตั๋วเน่อ ถ้าลูกบ่าว ถ้าตุ๊ลุกไปบ้านเนี่ยแสดงว่าไปยืมตังค์แม่ย่าแล้วเนาะ ก็จะทำหื้อมันเสร็จ ได้วัสดุมาแรงงานนั้น บางส่วนอาตมาก็ทำเองได้ก็จะทำเอง ศรัทธา ส่วนใดตี้มันเป๋นงานละเอียดก็คงจะต้องจ้าง ต๋ามตี้เปิ้นจ้างกั๋นนะเนาะ ฝ้าเพดานกาอะหยังกานี่ต้องจ้างนะ ทำเองบ่ค่อยถนัดเต้าใด บ่เก่งเต้าใดอี้เต้านะเนาะ ต้องหื้อเปิ้นตี้ชำนาญ ได้มาเยียะมาทำหื้อ เอาละ ศรัทธาได้อู้จ๋านะ เรื่องราวต่างๆ เนาะ ใผจะร่วมบุญกับหลวงป้อเนาะ กองทุนสถานีวิทยุได้บุญได้กุศลใหญ่กับหลวงป้อใหญ่ วัดพระพุทธบาทอุดมน้ำบ่อซาววา ติดต่อประสานไปเนาะ หลวงป้อเปิ้นก็จัดรายก๋านเหมือนกั๋น ศรัทธาก็ติดต่อไปหาตี้หลวงป้อได้เลย โอนปัจจัยไปสนับสนุนร่วมบุญกับเปิ้นได้ หรือว่าจะฝากครูบาอาจ๋ารย์ตี้เปิ้นไป ถ้าเวียงป่าเป้าเนาะ หลวงปู่พระครูปฏิภาณธรรมทิน ก็จะไปนะ หลวงปู่ก็ไป ท่านอาจ๋ารย์มหาเสาแก้ว แล้วก็คงจะมีอีกหลายรูปตี้จะไปตวยในวันตี้ 14 ตานผ้าป่าตี้วัดพระพุทธบาทอุดมน้ำบ่อซาววา ลำปางนี้อาตมาภาพเนาะ ได้นำศรัทธาญาติโยมไป แล้วก็ตังเจียงใหม่ก็ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมดอยหล่อ ก็คงจะไปกั๋นหลายรูปเหมือนกั๋น ท่านอาจ๋ารย์พระครูสมุห์วิศวัตรวรกิจโจ วัดฝายหินเนาะ ท่านตุ๊ปี้หนุ่ม ตุ๊ลูกตะวัน ก็จะไปหื้อก๋ำลังใจ๋ตุ๊ลุงเลิน ช่างเทคนิคของสถานี ไปจ้วยงานกั๋นเนาะ ไปทำก๋องทุนหื้อเปิ้น ศรัทธาปี้น้องตังฝางตังแม่อายไชยปราการจะไปละกั๋นนะ ปะกั๋นปู๊นวันตี้ 14 แม่อุ่นเนาะ แม่ละอุ่น แม่ละพร แม่อุ๊ยอุ่น วงศ์เมธาเนาะ วันตี้ 14 ปะกั๋น คงจะมีโอกาสได้ไปแวะหาแม่ย่าหม่อน แม่หม่อนอุ่นนะ อุ่นใจ๋นะ แม่ละพร แม่อุ๊ยอุ่น แม่ละพรนี่เป๋นลูก แม่อุ๊ยอุ่นเป๋นคุณย่านะ คุณแม่ อายุได้ 91 แล้วก่าเนาะ ศรัทธา 90 ป๋ายแล้ว ยังแข็งแรงอยู่นะ สุขภาพแข็งแรงอยู่ ก็จะไปแอ่วหาแม่อุ๊ยหม่อนตวยหลายๆ ท่านหลายๆ คนเนาะ ได้ต๋ายละอาตมาไปแล้วก็มีละ แม่อัน บ้านหม่อนปินเนาะ อันนั้นลุ่มวัดหม่อนปินนะ แม่จันสม แม่จันสม วงศ์เขี้ยนอีกอะเนาะ ได้เสียชีวิตไปแล้ว อันนั้นถ้าไปฝางถ้าบ่ไปหาแล้วจะเดือดร้อนนะ ถ้าไปฝางต้องแวะหาเปิ้น แต่เดี๋ยวนี้บ่ได้แวะละ มันเดือดละ ได้เสียชีวิตไปแล้วเนาะ ได้ไปงานศพเปิ้นอยู่ อ้าว ศรัทธาได้อู้จ๋ากั๋นเถิงงานของสถานีก็เป๋นเรื่องสำคัญนะ เป๋นเรื่องสำคัญ ถ้าเฮาบ่จ้วยกั๋น สถานีธรรมะก็คงอยู่บ่ได้ อาศัยก๋ำลังจากศรัทธาญาติโยม บางคนเข้าใจ๋ ปวารณาเป๋นเดือนเป๋นปี๋เลยนะ คุณโยม อย่างคุณโยมกนกพิชชัยนาเนี่ย จ้วยก้าน้ำก้าไฟ ก้าอินเทอร์เน็ตของสถานีหลายๆ สถานีนะ ปี๋ ทุกเดือน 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 ก็ต้องขอบคุณอนุโมทนาบุญตวยเนาะ เฮาจ้วยก้าน้ำก้าไฟก็เหมือนกับว่า เฮาได้ทำบุญใหญ่อะศรัทธา ถ้าบ่มีไฟ บ่มีอินเทอร์เน็ตหยัง สถานีออกอากาศบ่ได้ พอเฮามีก้าน้ำก้าไฟ ก้าไฟฟ้า ก้าอินเทอร์เน็ตหื้อเปิ้น เปิ้นออกอากาศได้ เท่ากับว่าเฮาได้มีส่วนในก๋านเผยแผ่น้ำธรรมคำสอนของพระพุทธเจ้าทุกวันทุกวันตวย นะ ปี้น้องตางปางปอยนะ แม่อุ๊ย แม่ย่ามี ชัยพิญโญภาส ปางปอย ถ้าจะได้ปบปะกั๋นต๋อนขากลับเนาะ ขาไปนี้คงจะแวะหาบ่ได้ เพราะว่าจะไปแอ่วอยู่ ปาศรัทธาแวะแอ่วแถวไชยปราการแถวหยังอยู่ จะไปตางเจียงใหม่ บ่ได้มาตางเวียงป่าเป้าเน่อเที่ยวนี้ แต่ขากลับนี่จะหาเวลาแวะไป เพราะเปิ้นเตรียมของฝากไว้เยอะเนาะ เห็นว่าจะเตรียมอัน อาตมาชอบกิ๋นอันนั้นนะ หยังก็ บ่าตันนะ ก็พุทรานะ บ่าตันนะ บ้านเปิ้นเป๋นพุทรา พุทราน้ำนมอีกอะเนาะ โอ้ พุทรา อร่อยเนาะ เปิ้นปลูกขายต่างประเทศเนาะ โยมแม่เปิ้นฮู้จักคนปลูก เปิ้นก็จะเตรียมเอาเป๋นของฝากอีกอะ ต๋อนนี้ส้มเมืองฝางก็อร่อยนะศรัทธา ส้มช่วงนี้ก่ำลังหวาน ของอย่างหลายอย่างเนาะ เมืองฝางนี่ผลไม้หลายอย่าง นะ พุทราก็เป๋นของอร่อยของเมืองฝาง อ่ะ จะไปวันตี้ 14 เนี่ย อาตมาไปกั๋นสาม บ่าเดี่ยวสามตู้ สี่ตู้นะ สี่ตู้ สี่คันรถตู้ รถส่วนตั๋วแหมก็คงจะอีกสักคันสองคันศรัทธา ปาศรัทธาไปแอ่วตวย ปาไปทำบุญเนี่ย เรื่องเที่ยว เรื่องทำบุญ เรื่องเที่ยว เรื่องเดียวกั๋นเนี่ย ละอ่อนเขาว่าอย่างอั้นนะ ก็ไปตี้ไหนก็ปาเปิ้นแวะแอ่วเหียพ่อง อย่างพ่อง เปิ้นก็ได้มีก๋ำลังใจ๋ บ่ใจ้ว่าปาไปวัดเดียวทำบุญแล้วก็กลับเนี่ย โอ้ ลงทุน ลงทุนเดินทางไป บ่ได้แอ่ว บ่ได้เปิดหูเปิดต๋าเนี่ย เปิ้นก็จะ เออ เนาะ บางคนก็กึ๊ดนักนะ แหม ไปบ่ได้แอ่วไหนเลยอาจ๋ารย์ อันนี้ก็จะไปเจ๊าหน่อยตี๋ 4 ก็จะได้แวะแอ่วตวย อ่ะ อู้สัพเพเหระปกิณณกะไปนักแล้ว วกมาตี้เก่านะศรัทธา ตะกี้ชั่วโมงแรกอู้ตี้ว่า มาเพียงลำพัง ก็จะต้องไปเพียงลำพังศรัทธา อันนี้เป๋นสัจธรรมตี้เที่ยงแท้แน่นอน แต่ลำพังตี้ว่านี้ต้องบ่หื้อมันลำพัง ลำพัง ลำเพย ลำเพานะศรัทธา มาเพียงลำพังนะ ก็ขอหื้อมันได้สิ่งตี้เป๋นประโยชน์ กลับไปเพียงลำพัง ไปกลับไปก็ได้ ไปอยู่ในเส้นทางตี้มันดีเนาะ ไปสวรรค์ ไปวิมานอะ ไปสิ่งตี้มันบ่ต้องลำบากในก๋านเซาะว่าหากิ๋นเนี่ย เออ ถ้าไปอยู่นรกเนี่ย อู้ กรรมของสัตว์นรกนี่มันได้กิ๋นอย่างนะศรัทธา โดนข่ำ โดนข่ำขาลาวีอย่างเดียวอะ เออ ตี้เฮาหันหม้อนรกต่างๆ นะ กว่าจะได้ผุดได้เกิดเมินนาน อ่ะ อย่าทำเลยกรรมชั่ว พุทธองค์ทรงตรัสว่ากรรมดำ เธอทั้งหลายจงละเว้นหื้อขาด อกุศลกรรมบถ 10 ประก๋านเนี่ยศรัทธา ก็คือกรรมดำ กรรมบ่ดี กรรมชั่ว บ่ทำ ฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดลูกผิดเมียเขา พูดปดมดเท็จ พูดจ๋าส่อเสียด นะ หื้อร้ายป้ายร้ายป้ายสีเปิ้น กล่าวกำอันเป๋นมังคละมงคล พูดเพ้อเจ้อนี่ ตังหลายนี้บ่ควรทำ เพราะทำหื้อเฮาไปนรก เป๋นคนกึ๊ดร้ายปองร้ายคนอื่น เป๋นคนมีความอาฆาตพยาบาทผู้อื่น เป๋นผู้ตี้มีความหันผิด นี่ศรัทธา ก็จะทำหื้อเฮาไปสู่นรก เพราะฉะนั้นในเมื่อมาเพียงลำพัง ก็สร้างสมคุณงามความดีหื้อได้นักตี้สุด เพราะวันนึ่งตี้เฮาไปเพียงลำพัง เฮาจะได้มีตี้พึ่งแก่ตั๋วเองนะ เพื่อจะไปสู่สัมปรายภพไปหน้า ระยะทางตี้ไกลกันดาร หรือว่าใผเบื่อเจียดเดินทางแล้ว บ่ไปก็ได้ เยียะเองได้นะ ปฏิบัติธรรมหื้อมันลุ บรรลุเป๋นพระอรหันต์เหียก็จบนะ จบภพจบชาตินะ บ่ได้เกิดแหมละ บ่เวียนว่ายต๋ายเกิดแหมละ พระอรหันต์นะศรัทธา ทุกคนสามารถทำได้ เพราะทางตี้พระพุทธเจ้า พระพุทธองค์ทรงสอนนั้นยังมีอยู่ มรรคมีองค์แปด ตี้พระองค์ทรงสอนไว้ ผู้ตี้ปฏิบัติก็ยังไปเถิงอยู่เหมือนกั๋นศรัทธา ถ้าเฮามีความตั้งใจ๋จริงทุกอย่าง ขอหื้อตั้งใจ๋จริงเถิด อัตตาหิอัตตโนนาโถ ตนเป๋นตี้พึ่งของตน มาเพียงลำพัง ไปเพียงลำพัง ได้ประโยชน์นะ สร้างบุญก็ได้บุญเพียงลำพังของเฮานะ เนาะ บ่มีใผแย่งบุญ บ่มีใผแย่งกุศลใจ๋จากเฮาได้นะ แต่ว่าถ้าเฮาบ่ทำหยังไปเนี่ยศรัทธา ไปเพียงลำพัง ไปแบบเหงาๆ ไปแบบตั้งหน้ามืดมนอนธการนั้นก็แย่แล้วตี้ได้เกิดมา แล้วบ่ได้หยังไปสักอย่าง ในก๋านพบพระพุทธศาสนาก็ถือว่าแย่มากเนาะ อ้าว ต่อมา ต๋อนมา เฮาอ่อนแอศรัทธา ต๋อนไปคนส่วนใหญ่ก็จะอ่อนแอนะ ต๋อนตี้มีโรคมีภัยเนี่ย สังเกตคนเฒ่าคนแก่ เวลาเจ็บเป๋นเย็นอุ่นมา มักจะอ่อนแอ อ่อนแอต้องก๋านก๋ำลังใจ๋นี่ ถ้าบ่มีก๋ำลังใจ๋ก็เศร้าสร้อยเหงาหงอย เป๋นโรคซึมเศร้า เฮาในเมื่อมาอ่อนแอ แต่ขาไปต้องบ่อ่อนแอศรัทธา ต้องเข้มแข็ง ต้องเป๋นคนตี้มั่นใจ๋ในตั๋วเอง มั่นใจ๋ในความดีตี้ตั๋วเองสร้างไว้ ต้องมีความเข้มแข็งนะ ตี้จะเดินทางต่อไปนะ มั่นใจ๋ในบุญของตั๋วเก่า ตี้เฮาได้สร้างสมอบรมไว้ ต๋อนตี้มาเฮาบ่มีทรัพย์สมบัติติดตั๋วนะ ต๋อนไปลอ ศรัทธาญาติโยม เฮาต้านตังหลายก็บ่สามารถจะนำทรัพย์สมบัติไปได้ แม้แต่ชิ้นเดียว นะ เขี้ยวตองเขี้ยว สมบัติติดตั๋ว อันใส่เขี้ยวตองนี่นะ เปิ้นใส่เขี้ยวตองเนี่ย คนจีนหรือว่าคนไทยก็ต๋ามตี้เปิ้นรวยนะ ศรัทธา เขี้ยวเป๋นตองเลยนะ เออ ต๋อนต๋ายเขาก็เอาไปหั้นน่ะ ไปขำปากอยู่หั้นเสร็จแน่เลย ถ้าอยู่หั้นนี่สัปเหร่อก็ต๊อกเอาเหียนะ แม้กระทั่งลูกหลานนี่นะ เอา ศรัทธา มันป่อยอยู่หั้นนะ มันก็เอาไปเหีย เอาไปบ่อย่างไปตวยบ่ได้ เอาสตางค์ใส่บาตรหื้อก็ ใส่ปากหื้อเขาก็ควักเอาออกมาเหีย เอาสร้อย เอาแหวน เอาหยังใส่หื้อต๋อนเปิ้นต๋ายเนี่ย เปิ้นยังดับจิตบ่แต๊เตื้อ ยังลู่กั๋นเอาออกลุบๆ แล้ว อันนี้ของเจ้า อันนี้ของเจ้าเนี่ย บางเตื้อเป๋นของป้อของแม่ เปิ้นบอกว่าเปิ้นจะหื้อเจ้าเอี้ย เนี่ย ศรัทธา เอาหยังไปบ่ได้นะ ครั้งแรกตี้เฮาอาบน้ำ มีคนอาบน้ำหื้อเฮา ศรัทธากึ๊ดไป ครั้งแรกตี้เฮาได้อาบน้ำ มีคนอาบน้ำหื้อใผ คนอาบน้ำหื้อเฮา ป้อแม่อาบน้ำหื้อเฮา ป้อแม่ได้อาบน้ำหื้อเฮา ได้ป้อนข้าวหื้อเฮา ได้ใส่เสื้อผ้าหื้อเฮา ต๋อนจะไป ได้อาบน้ำคนเดียวเหมาะ ศรัทธา ต้องมีคนอาบน้ำหื้อนะ ต้องมีคนอาบน้ำหื้อ ต๋อนไปนี้ ต๋อนมานี่ ป้อแม่อาบน้ำหื้อเฮา ต๋อนไปเฮาต้องอาบน้ำหื้อป้อหื้อแม่ ลูกจะต้องอาบน้ำหื้อเฮา ญาติปี้น้องต้องมาอาบน้ำหื้อเฮา ศรัทธา บ่ได้อาบคนเดียว นี่ ทุกคนนะ ศรัทธาญาติโยม จะเป๋นอย่างนี้ ใส่เสื้อผ้าก่อนต๋ายเนี่ย เฮาใส่เสื้อผ้าบ่ได้หรอก ลูกหลานญาติปี้น้องนะ เปิ้นก็ซ้อเสื้อผ้าดีๆ มาหื้อเฮาใส่ ใส่ต๋อนต๋ายบ่ได้นะ ไปเถิงป่าจ๊าเปิ้นเผาแล้วก็เมี้ย ศรัทธา ไหม้ไปตวยร่างของเฮาปู้นนะ ครั้งแรกตี้เฮามา ตี้เฮาอาบน้ำ มีคนอาบน้ำหื้อ คือป้อคือแม่อาบน้ำหื้อเฮา แล้วก็ต๋อนตี้เฮาไปนะ คนตี้จะอาบน้ำหื้อเฮาก็คือลูกเต้าของเฮา ลูกเต้าของเฮาก็จะลูก ลูก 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 หลาน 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 ไปกั๋นเนี่ย สืบกั๋นไปอย่างอี้ นี่คือความจริงของชีวิตทุกคนนะ ศรัทธา ตี้บ่มีใผจะหลีกหนีป๊นได้ แล้วเหตุใดมนุษย์จึงเต๋มไปด้วยความอาฆาตพยาบาทซึ่งกั๋นและกั๋น ศรัทธา ความอิจฉาริษยา ความเกลียดชัง ความขุ่นเคือง ความหยิ่งทะนง ความโลภ ความหันแก่ตั๋ว ทั้งตี้เมื่อเถิงเวลาจากโลกนี้ไป เฮาบ่สามารถจะนำสิ่งใดติดตั๋วไปได้เลย สิ่งเดียวตี้ติดต๋ามเฮาไปได้คือบุญกับบาป ระหว่างตี้มีชีวิตอยู่ ทำไมจะต้องอิจฉาตาร้อนกั๋น ทำไมจะต้องเกลียดชังกั๋น ทำไมจะต้องขุ่นเคืองกั๋น ทำไมเฮาจะต้องมาหยิ่งทะนงว่าเฮาอย่างโน้นอย่างนี้ ทำไมจะต้องมีความโลภโมโทสันอย่างมากมายมหาศาลนะ ทำไมจะต้องหันแก่ตั๋วกั๋น ทั้งๆ ตี้ใผก็ต๋ามจากโลกนี้ไปบ่สามารถนำสิ่งใดติดตั๋วไปได้เลย ศรัทธา สิ่งเดียวตี้ติดต๋ามเฮาไปคือบุญและบาป เฮามาแย่งมาชิงทรัพยากรต่างๆ มากมายบนโลกใบนี้เกินความเพียงพอ เกินความพอดี คนบางคนแป๋งบ้านราคาเป๋นร้อยล้านปันล้าน ศรัทธา มันก็อยู่แค่หลับแค่นอนนั่น แล้วตี้ร้อยล้านปันล้านมันก็มีเสื่อม มีชำรุดทรุดโทรม มีเสียหาย วันนึ่งมันก็หายไปนะ บางคนแป๋งบ้านไว้ใหญ่โตมโหฬาร บ่ได้นอนน่ะ มีแต่คนใจ๊ไปนอน แต่ก็ต้องแป๋งเอาหน้าเอาต๋า ยิ่งรวยมากก็ต้องแป๋งมาก ยิ่งก็ตุ๊กข์มาก ทรัพย์สมบัติตี้ยิ่งมีก้ามากเต้าใดก็หวงแหนมากนะ ก็เป๋นภาระเป๋นตุ๊กข์หื้อกับเฮาตังหลาย คนบางคนเกิดมามีแต่ความเกลียดชัง บ่ปอใจ๋ในชีวิตตั๋วเก่า โต้ษโน่นโต้ษนี้ มีความเกลียดชัง พระสงฆ์องค์สังฆเจ้าไปเดินธุดงค์ตี้ ไปเดินเพื่อสันติภาพตี้ประเทศสหรัฐอเมริกา มีคนโยมคนนึ่งบอกว่า ชีวิตเขามีแต่ความเกลียดชัง มีแต่ความบ่พึงพอใจ๋ในชีวิต บ่ปอใจ๋ในก๋านเมือง บ่ปอใจ๋ในเรื่องราวตี้เกิดขึ้นบนโลกใบนี้ บ่ปอใจ๋ว่าทำไมประเทศใหญ่เถิงไปรังแกประเทศเล็ก แล้วก็ทำไมประเทศเล็กเถิงจะตอบโต้ ศรัทธา อย่างประเทศอเมริกานี่นะ เปิ้นมีสงคราม สงครามเยอะนะ ไปฮบกับทุกตี้ทุกแห่ง มีเรื่องของผลประโยชน์หลายอย่างทับซ้อน เมื่อพอรัฐบาลไปฮบ ศรัทธา ปี้น้องประชาชนเปิ้นบ่หันตวย บ่หันตวยตี้ไปเปิดศึกนู่นศึกนี่ เพราะมันเป๋นเรื่องของความเสียหายตางด้านภาษีของประชาชน ต้องเอาภาษีตี้ประชาชนสนับสนุนรัฐนี่ไปทำสงคราม ไปทำนู่นทำนี่ หื้อเกิดปัญหา แล้วเวลาทำสงคราม ศรัทธา มันมีผลกระทบย้อนกลับมา หื้อทุกข์แก่ท่าน ทุกข์นั้นถึงตน อย่างไปทำลายประเทศบางประเทศเนี่ย พอเปิ้นเอาคืนมา ศรัทธาลองกึ๊ดผ่อเนี่ย ตี้เปิ้นเอาเครื่องบินไปโจน ไปโจนนั่นตึกตี้สูงๆ เนี่ย คนต๋ายเป๋นเต้าใดเต้าเดีย ประชาชนตี้บ่ฮู้อีโหน่อีเหน่ต้องพลอยมาต๋าย เพราะก๋านตัดสินใจ๋บางอย่างของรัฐบาลบางรัฐบาล ตี้กึ๊ดว่าก๋านต่อสู้ ก๋านใจ๊อำนาจ ก๋านเอาชนะโดยอาวุธยุทโธปกรณ์นั้นจะเป๋นคำตอบสุดท้าย ศรัทธาญาติโยม ก๋านเอาชนะคนโกรธโดยความโกรธความแค้น ก๋านเอาชนะคนอื่นโดยก๋ำลัง โดยก๋านฆ่าฟัน ผลตี้จะตอบส้ายกลับคืนมาก็ต้องเหมือนกั๋นน่ะเนาะ คนถ้าโดนแก้แค้นมาปุ๊บเนี่ย มันก็ลงตี้ประชาชนเป๋นส่วนใหญ่ อย่างประเทศเฮาตี้เจอภาวะสงครามตี้ผ่านมา ศรัทธา ผู้นำบางคน ผู้นำบางท่านตี้ทำสงครามกั๋นอยู่นี่ เพราะเสียผลประโยชน์นะ เพราะเสียผลประโยชน์ส่วนตั๋วก้าส่วนอะหยังไป เนี่ยอย่างใด เอาสงครามขึ้นมา มาห้ำหันกั๋น เป๋นข้อต่อรอง ตั๋วเองเป๋นอย่าง แต่ประชาชนทหารนี่กะ คนตี้บ่ฮู้อีเหน่ต้องเสียชีวิตไป คุณโยมท่านนี้จึงเกลียดประเทศของตั๋วเอง เกลียดสงคราม เกลียดความเหลื่อมล้ำต่ำสูงในสังคม เกลียดทุกอย่าง จ๋นบ่อยากจะมีชีวิตอยู่ ศรัทธา มันบ่มีตางออก มันบ่มีตางออกอื่นเลย มีแต่หันอะหยังก็เป๋นสิ่งตี้เป๋นความทุกข์หมด พอได้ยินข่าวพระสงฆ์ตี้เปิ้นเดินจาริกแสวงบุญเพื่อสันติภาพ แล้วเปิ้นบ่มีความโกรธแค้นในใจ๋ เปิ้นเอาความรัก ความเมตต๋าเป๋นตี้ตั้ง เปิ้นบอกว่าถ้าทุกคนเฮาเกลียดสงคราม แล้วถามว่าเฮา ตั๋วเฮาเองนี่ยังมีความรุนแรงอยู่หรือไม่ เฮามีความเกลียดชังอยู่หรือไม่ เฮายังเลี้ยงโทสะไว้อยู่หรือไม่ เฮายังเลี้ยงความอิจฉาริษยา เลี้ยงความโลภ เฮายังมีความหยิ่งทะนง เฮายังมีความเห็นแก่ตั๋วอยู่หรือไม่ ถ้าเฮายังมีสิ่งหมู่นี้อยู่ แล้วเฮาจะปฏิเสธสงครามได้อย่างไร ปฏิเสธความรุนแรงได้อย่างไร มันปฏิเสธบ่ได้ แต่ถ้าเมื่อใดเฮามีสันติภาพภายใน มีความสงบภายใน มีความเมตต๋า มีความรักเต็มเปี่ยมอยู่ภายในจิตใจ๋ของเฮา เฮารักทุกคนบนโลกใบนี้ เฮารักโลกใบนี้ เฮารักความสงบสุข เฮารักสันติภาพ เฮาแสดงออกโดยความรักตี้มีต่อกั๋น สิ่งนี้ต่างหากตี้โลกต้องก๋าน โลกบ่ได้ต้องก๋านมหาอำนาจมาแก้ปัญหาหื้อตังโลก โลกต้องก๋านคนตี้มีสันติภาพภายใน มีความเมตต๋าอยู่ภายใน มีความฮักอยู่ภายใน มาแก้ไขปัญหาของโลก แล้วสิ่งเหล่านี้จะเกิดขึ้นได้ก็ต่อเมื่อ เฮาหยุดตี้จะเกลียดแค้นชิงชัง เฮาหยุดตี้จะอิจฉาริษยาอาฆาตพยาบาท หยุดตี้จะโทสะโมโห หยุดตี้จะหยิ่งทะนงตน หยุดตี้จะหันแก่ตั๋ว ถ้าเฮาหยุดสิ่งเหล่านี้ได้ สันติภาพ ความสงบสุขก็เกิดขึ้นภายใน นี่กลุ่มพระสงฆ์ตี้เดินเพื่อสันติภาพ ทุกวันนี้เปิ้นสื่อสารกับคนอเมริกัน คนอเมริกาเกี่ยวกับเรื่องความสุขภายในนะ ถ้าเฮามีความสุขภายใน บ่มีความอิจฉาริษยา บ่มีความเคียดแค้นชิงชัง มีความก๋านหื้ออภัย มีความเมตต๋าต่อกั๋น บ่ว่าศาสนาใด ถ้าเฮามีเมตต๋าต่อกั๋นจริงจากจิตใจ๋ของความเป๋นมนุษย์ตี้เกิดขึ้นภายใน สงครามมันก็บ่มีอะ ศรัทธาเนาะ สงครามก็คงเกิดขึ้นบ่ได้ นี่ ในเมื่อเฮาจะต้องจากโลกนี้ไป บ่สามารถจะนำสิ่งใดติดตั๋วไปได้ จะเกลียดชังกั๋นอยู่ใยนะ จะหยิ่งทะนง จะโลภกั๋นไปทำไม จะหันแก่ตั๋วกั๋นไปนักหนาเปื้ออะหยัง เพราะสุดท้ายสิ่งตี้จะต๋ามเฮาไปมีบุญและบาป เห็นแก่ตั๋วโลภโมโทสันก็เป๋นบาปต๋ามตั๋วเฮาไป แต่ถ้าเมตต๋า หื้ออภัย หื้อตาน ฮักษาศีล ป้องกั๋นความผิดตี้ตั๋วเองจะทำได้ทุกประตู๋นะ ก็จะเป๋นบุญต๋ามเฮาไป คำสอนสุดท้ายตี้พระพุทธองค์ทรงสอนก่อนเสด็จดับขันธ์ปรินิพพาน พระองค์ทรงตรัสว่า อัปปมาเทนะ สัมปาเทถะ เวยธัมมา สังขารา สังขารทั้งหลายมีความเสื่อมไปเป็นธรรมดา อัปปมาเทนะ สัมปาเทถะ ท่านทั้งหลายจงยังความบ่ประมาทหื้อถึงพร้อม นั้นก็คือ อย่าประมาทในชีวิตว่าจะยืนยาวนะ ศรัทธา อย่าประมาทในวัยว่าจะยิ่งหนุ่มยิ่งสาวนะ อย่าประมาทในสุขภาพว่ายังแข็งแรงอยู่ บ่ต้องเยียะเตื้อ บ่ต้องไปวัดเตื้อ ไปวัดไปปฏิบัติต๋อนเฒ่าแก่มาจะไปเปื้ออะหยังเนาะ อย่าประมาทในเวลาว่ายังเหลือเวลาอีกมาก อย่าประมาทในธรรมและบุญกุศลว่าค่อยทำวันหลังนะ ศรัทธา ค่อยทำวันหลัง อย่าประมาทเด็ดขาด ผู้ไม่ประมาทนะ ผู้ไม่ประมาทคือผู้ตี้ตั้งอยู่ในความบ่ประมาท ได้ชื่อว่าเป็นผู้ใช้ชีวิตอย่างคุ้มค่า ผู้ประมาทพระพุทธเจ้าตรัสว่าเปรียบเสมือนคนตี้ต๋ายไปแล้วครึ่งหนึ่ง คำถามสำคัญที่สุดในชีวิต ท่านได้เตรียมตั๋วสำหรับก๋านตี้จะจากโลกนี้ไปแล้วหรือยัง ศรัทธาญาติโยม สรุปว่าเฮามาตั๋วเปล่าก็ต้องไปตั๋วเปล่า ทรัพย์สมบัติเอาหยังไปบ่ได้ มีแต่กรรมดีและกรรมชั่วตี้จะติดต๋ามไป ชีวิตเป๋นของบ่แน่นอน จงอย่าประมาท จงใจ๊ชีวิตโดยสติ ทำความดีหื้อมาก ลดละความชั่ว ทำใจ๋หื้อผ่องใส นี่คือคำสอนในพระพุทธศาสนา ศรัทธา เอาละ อู้จ๋ามาปอสมควรแก่เวลา ปันหื้อศรัทธาญาติโยมได้โทรมาแหมสัก 10 สายเนาะ ถ้าจะปอ ถ้าจะตันอยู่สัก 10 สาย 0808844173 0808844173 อ้าว โทรมากั๋นได้แล้ว โทรมากั๋นได้เลย 0808844173 21 นาฬิกา 47 นาที เหลือเวลาหื้อโทรประมาณ 10 นาทีเนาะ อ้าว ใผตี้บ่ได้โทรชั่วโมงแรก เอ้า ชั่วโมงหลังนี้ ได้เวลาได้โอกาสแล้ว โทรมาได้เลยเนาะ 0808844173 0808844173 ก็ขอขอบคุณสำหรับทุกคนตี้ติดต๋ามรายก๋านตางเฟซบุ๊กไลฟ์นะ ของอาตมาภาพ และติดต๋ามตางยูทูบของสถานีวิทยุคลื่นสีขาวของวัดฝายหินเนาะ ตี้เปิ้นเอาไปลงยูทูบหื้อตวย ขอบคุณทุกคนทุกท่าน ขอบคุณหลายๆ ท่าน แม่พิสมัย ศรีเทพธำรง โยมน้องสมจิต อินทรวิจิตร เอานี่ใผเอ่ย โอ้ โยมน้องสมควร เจริญปอน หลับนอนนี่ ฮะ ต้านบ่หลับก็บ่หลับ อ๋อ อินดูตะ เป๋นก๋ำลังใจ๋กั๋นเนาะ ก๋ำลังใจ๋ หลานก็ยังบ่หลับเลย โน่ หลานน้อยนะ ปาดโธ่ เจ้า ปาดโธ่ ปาดโธ่ ยังมานอนดึกน่ะ นั่นน่ะ จะไปโรงเรียน ลูกจุนอนละ โอ้ เจ้า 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 เออ เออ วันพูกจะไปบิณฑบาตตางใด วันพูกจะไปอันไหนก็นี่ ด้านบ้านจูด บ้านจูดใต้ แล้วก็บ้านปงเหนือปงใต้เจ้า น้ำโจ้บ่มาเหรอ ฮะ บ่มาน้ำโจ้ล่ะ น้ำโจ้นี่ไปวันใดดีฮะ วันนี้วันพูก 12 13 บ่ หลับแล้วก่ะ เออ หลับแล้ว ว่ามาใส่ ละ ม่วน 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 เจ้า เจ้า มันต้องมาเจ๊าๆ อะเนาะ เจ้า เจ้า เออ จะไปเจ๊าๆ เออ จะไปเจ๊าๆ มืดๆ เลยนะ ใช่เนาะ เจ้า เจ้า สาธุเน้อ บุญฮักษา เจ้า เอาแม่เกียงคำ โกธิมา โทรมาแหมใหม่เน่อ แม่เกียงคำ แม่เกียงคำ แม่ใจ๋มาบ้านก๋างลี้ เจ้า ไหว้สาเจ้า บ่หลับง่ายเตี้ย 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 โอ้ย เกือบ 4 ทุ่ม 4-5 ทุ่มปู้นเนาะ โอ้ สาธุเน่อ บุญฮักษา ขอบคุณมาก เอา ปันกั๋นคนน้อยคนน้อยไป โอ้ เจริญปอนอี่แม่ แม่จงดีเชื่อกันทา แอ่นเจ้า กราบไหว้สาเจ้าต้านมหา อี่แม่ไปฝางแล้วยัง อ้าว มาอยู่ฝาง อยู่ฝางแล้วกะ ตั้งแต่วันจันทร์แล้ว อ๋อ นึกว่าอยู่เจียงฮายอยู่ ไปช่วยหลวงพ่อ อยู่เจียงฮายละ เออ เด็กๆ เขาย้ายไปดอยหล่อแล้วจ้ะ โอ้ ดีใจ๋ ดีใจ๋ อยู่ใก้ครูบาอาจ๋ารย์ ไป อยากไปซื้อฟาร์มของคุณประเสริฐ จะไปแอ่วหา แล้วอัน เดี๋ยวนี้สถานีของหลวงพ่อก็ปิด 3 ทุ่มครึ่งแล้วเนอะ โอ้ ดีก่ะ ขยายมาล่ะ แม่ไปอู้วันนั้น แล้วก็ฟังเขาเลย แม่ว่าอี้ดู หลวงพ่อ อันญาติโยมตังก๋ายก็อยากฮู้หลวงพ่อนะ โอ้ จ้ะ เออ แล้วก็มันกระเทือนกับหาคนอื่นโตยนะ เออ คนเมืองฝางจะโทรหาเปิ้นก็โทรบ่ได้เนาะ โอ้ ดี คนตังก๋ายก็โทรหลวงพ่อบ่ได้ เออ เออ แต่หน้าตั้งคิ้วขมวดไว้หรอก เออ เดี๋ยวหลวงป้อเป๋นคนลำปางแล้วนะ หลวงป้อเป๋นคนลำปางแล้วนะ 7 โมงเกิ่งนี่ศรัทธาลำปางฟังตลอดอะ เออ บ่าเดี่ยวนี้เฮาเกาะหื้อเปิ้น 7 โมงเกิ่งนี่ของหลวงป้อ เกาะของขึ้นสีขาวน่ะ เจ้า เจ้า เออ ดีใจ๋แล้วเนาะ เออ ดีละแม่ เจ้า สาธุ อี่แม่ 14 ปะกั๋นเน่อ เจ้า เออ เอา สายบุญสายใหญ่ แม่จงดีเชื้อกันทา แม่เกียงคำ โกธิมา ปี้น้องแม่สุข เป๋นอย่างใดจ๊ะ สำบายดีก่อจ๊ะ สบายดีอยู่เจ้า สบายดีอยู่เจ้าเนาะ เจ้า กิ๋นข้าวลำน้ำลง เออ เออ ขอบคุณหลายๆ แม่สุขนี่หายหนาวแล้วก้า หายแล้วเจ้า หายแล้วเนาะ ดีละ จ้า มันรู้สึกว่ามันหนาวแล้ว เออ ดีละเนี่ย บุญฮักษานะแม่นะ ขอฮับสายอื่นก่อน เจริญปอน แม่เจนจิลา เจ้า กราบไหว้สาเจ้า สาธุเจ้า เออ บ้านปิน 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 อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า เออ แม่สบายดีเนาะ สบายดีเจ้า เออ ตอน ฟังอาจ๋ารย์ตลอดเลย เออ เจ้า ต๋อนตี้เฮาเดินหั้นแล้ว ปะก่อ ปะกั๋นกับอี่แม่ก่อ บ่ได้ปะเลยเจ้า โอ้ เสียดายเนาะ แม่ก็ใค่หัน ไปปะ เออ วันหน้าจะเอาหน้าไปหื้อผ่อเน่อ เจ้า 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 ขอแต๊เน่อเจ้า เจ้า มาตางดอกคำใต้นะ เจ้า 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 สาธุเจ้าแม่ เจ้า กราบไหว้สาเจ้า บุญฮักษา อ้าว ป้ามาแล้ว ป้าสวยบ้านลายตุ่ง แหม มีเปื้อนแล้ว มีเปื้อนแล้ว ชัดเจนดีก่อวันนี้ ชัดเจนเจ้า เออ วันนี้ยังแควนหน่อย เนี่ย อินเทอร์เน็ตดีหน่อย เจ้า วันนี้นั่งยาว ยังได้โอนตังค์หื้อคำเจียน้องสาวมาหาตำเดียว เออ เป๋นหยัง น้องสาวใผ อีหล้ากะ น้องอำพรกะ น้องอำพรนั่นนะ เจ้า งามจัง เออ ให้หลงหลายนะ เออ เจ้า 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 บ่าเดี่ยวอันเงาะได้กิ๋นได้ยังอะ ของเฮา ยังเจ้า ใบก่ำลังจะแก่ แล้วก็ทุเรียนนี่ก่ำลังออกดอกอยู่เจ้า โอ้ อันหมายเถิงว่า ปี๋ก่อนๆ มันออกดอกออกผลได้ยัง หื้อหน่วยยัง หน่วยมาแล้ว 3 ปี๋แล้วเจ้า โอ้ ได้ เดี๋ยววันหลังจะไปกิ๋นก่อน เจ้า ตี้โต่งหั้นนะ เจ้า ตี้โต่งเจ้า ปี๋นี้ได้เกือบแสนนะ โอ้ สาธุ สาธุเนาะ เอ็นดูคนปลูกอะ ฮะ เอ็นดูคนปลูกอะ นั่นนะกะ นั่นกะ ไปละเหียนะ เออ ใจ๋ เก็บเติงหา ต๋อนนั้นเปิ้นได้เข้ามันเสียกะยังอยู่ 40 กว่าลูก โอ้ เจ้า แล้วกะหล่น เพราะว่าต๋อนงานศพเปิ้นเฮาบ่ได้จัด มันกะแก่แล้ว โอ้ เจ้า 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 จ้า จ้า สาธุ ถ้าน้องสาวมาเดี๋ยวจะโอนตังค์เจ้า เจ้า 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 จ้า บุญฮักษาเน่อป้าเน่อ เจ้า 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 เออ วันหลังจะไปแอ่วหา อันนี้ญาติเลย ญาติตังอี่แม่ เจริญปอน เจ้า ไหว้สาเจ้า ต้านอาจ๋ารย์ เจ้า อี่แม่ว่ายังไง เออ ตี้นั้นแม่เข้าใจ๋นี่หว่า จะได้อาจ๋ารย์เสน่ห์อย่างว่ามาจัดรายก๋านแก้หมายจัดนะ เออ ลูกอันสิงคโปร์มาเถิงวันก่อนแล้วก็วันนี้นี่ แต่เจ้าก็ติดต่อ ตะกี้นี่ติดต่อไปเข้ารายก๋าน โอ้ ผมประชุมเจ้าบ้านพอดีเนี่ย เจ้า เออ เจ้า ประชุมพอดี ดีขึ้นละ เออ เสียงดีขึ้นละ เสียงเปิ้นดีขึ้นละเนาะ เออ ดีขึ้นละเน่อ สบาย ถามหาดูเน่อ เออ เจ้า สุขภาพดีละอี่แม่ เจ้า โอ้ เจ้า ถ้าประชุมวันนี้ก็ได้เข้ารายก๋านกั๋นนี่ ม่วนกั๋นนี่ ประชุมเหียเจ้า เจริญพรแม่สายทอง มาแล้ว มาแล้ว เจ้า พี่น้องบ้านฮ้อง เจ้า อยู่ฟังอยู่ โอ้ ฟังอยู่แหละ ดีก่ะ ว่าแต่บ่ได้โทรไปได้ เห็นว่าขอฟังก็โทร เออ ดีก่ะ อันบ่ได้โอน บ่ได้โอนไปแล้ว อันหลานเฮาเปิ้นปิดอยู่ว่า ใจ้ก่ะ บ่ อันนั้นเลขเก่านะเจ้า เลขเก่านะก่ะ มันปิดเลยเองนะ อ๋อ เจ้า เจ้า โอ้ ครับ เมื่อคืนอย่าล่องไปนะ เพราะว่าไปนอนสักคืนนี้ อ๋อ ไปบ้านหลานนี่ อ๋อ อ๋อ สดมานอนลำปางก็ได้เหรอ เออ ก็มีคนไปก็ไปได้นะ เออ เจ้า สาธุ มีรถไป เออ เอาบุญฮักษานั่นแหละ ทอดกล้วยสาบเนาะ อ๋อ โอ้ย แหละ ทอดกล้วยสาบ เออ น่ะ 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 คนอยู่นิ่งได้เนาะ เจ้า วัดพักแล้วก่อน ท่านพระครูกัลยาณโมทย์เปิ้นมาเอาของเจ้า อ๋อ เดี๋ยวนี้ ล่ะ ก่อนรับไว้เปิ้นเอาของอะ อ๋อ อ๋อ เจ้า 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 เป๋นสายบุญเจ้า โอ้ ดีแล้ว ฟัง ดีแล้ว เด้อ สาธุ เป๋นก๋ำลังใจ๋เด้อ สาธุเจ้า บุญฮักษาเจ้า อ้าว หมดเวลาพอดีเนาะ ศรัทธาญาติโยม ก็ขอบคุณทุกคนทุกท่านตี้ติดต๋ามรับฟังรายก๋านตางคลื่นสีขาวเพื่อชาวประชาเนาะ อี่ป้ออี่แม่ตางเจียงฮาย แม่สายเน่อ แม่อำพร แซ่บูเนาะ แม่ย่า แม่ย่าครูพวงทอง อำเภอพาน แล้วก็แม่ย่าครูอารีพันธ์ ศรีวิริยะไมย อันนี้เปิ้นบ่ค่อยได้โทรนะ ตักไปหาเอา ศรัทธาปี้น้องตางบ้านเสนียนนะ คุณโยมธนกร คุณโยมดานุภา คุณโยมธนกรเนาะ แล้วก็ศรัทธาญาติโยมตางหลายตี้หลายแห่งเนาะ ทุกตี้ทุกแห่ง ก็ขออำนวยปอนหื้อศรัทธาญาติโยมอยู่ดีมีสุข ฮิก็ปันมา หาก็ปันได้ จะเดินต๋าเดินตางขึ้นเหนือล่องใต้ ก็ขอหื้อได้ปลอดภัยในทุกเส้นทาง อภิวาทนาสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง